بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މިވަގުތުގަ އަޅުގަނޑުމެން ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތައް ހޭދަކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އީމާންތެރިކަން އިތުރުކުރުމަށްޓަކާ ނަސޭހަތް ލިބިގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ނަސޭހަތް އަޅުގަނޑުމެން އަޑުއަހަން ޖެހެނީ އިންސާނާއަކީ އަބަދުވެސް އިމްތިޙާނަށް ހުށައެޅިފާ މީހެއްކަމުގަ ވާތީ. އިންސާނަކީ އަބަދުވެސް ފިތުނައެއް ހުށައެޅިފާ މީހެއްކަމުގަ ވާތީ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔޭގަ ލެއްވި މަޤްޞަދު ގޮތުގަވެސް ބަޔާންކުރާފާނީ އިންސާނާ އިމްތިޙާނު ކުރެއްވުން. އޭގެ ތެރެއިން ހެޔޮ ރަނގަޅު މީހުން، ޞާލިޙް ތަޤްވާވެރިން، ނުބައި މީހުންނަކީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކާ. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެއީ ދިރުމާއި މަރު އުފެއްދެވި ރަސްކަލާނގެ. އެއީ ތިބާމީހުންގެ ތެރެއިން ހެޔޮ ޢަމަލު ކުރަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކާ. އަދި ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އިންސާނާ އިމްތިޙާނު ކުރައްވާނެ ކަމަށް، އިންސާނާ ތަފާތު ކަންކަން އިންސާނާ ދައްކާގެ އިންސާނާގެ ހަގީގަތް ފާޅުކުރައްވާނެ ކަމަށް ވަނީ ބަޔާން ކުރައްވާފަ. أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. މީސްތަކުން ހީކުރަނީ ހެއްޔޭ؟ އެބައިމީހުން ތިމަންމެން އީމާން ވެއްޖާމޭ ބުނުމަށްފަހުގަ، އެބައިމީހުން އިމްތިޙާނު ނުކުރެވި، އެބައިމީހުން ފިތުނަ ނުކުރެވި، ފިތުނަ މާނައަކީ އިމްތިޙާނު ކުރެވުން. وهم لا يفتنون. އެމީހުން އިމްތިޙާނު ނުކުރެވި، އެބައިމީހުން ދޫކޮށްލެވޭނެ ކަމަށް. ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين. އެބައިމީހުންގެ ކުރިން އިސްވެގޮސްފާ މީހުން ތިމަން އިލާހު އިމްތިޙާނު ކުރެއްވީމޭ. ފިތުނަ އެބައިމީހުންނަށް ކުރިމަތި ކުރެއްވީމޭ. އެ ކީކުރަންތޯ؟ فليعلمن الله الذين صدقوا. އެއީ ﷲ ތަޢާލާ އެބައިމީހުންގެ ތެރެއިން އީމާންކަމުގަ ތެދުވެރިވީ ކޮންބައެއްތޯ؟ وليعلمن الكاذبين، އަދި އީމާންކަމުގަ ދޮގުހެދީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކައި. އެހެން ދުނިޔޭގެ ޙަޔާތުގެ ހަގީގަތަކީ އިންސާނާގެ ގޮތް އިންސާނާއަށް ދެއްކެވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދުމުގެ މާ ކުރީގަވެސް، އަދި އުޑުތަކާބެން އުފެއްދުމުގެ މާ ކުރީގަވެސް، އެކަލާނގެ ޢިލްމުފުޅުން އެކަލާނގެ ދެނެވޮޑިގަންނަވާ އިންސާނުގެ ތެރެއިން ހެޔޮ ޢަމަލު ކުރާނީ ކޮންބައެއްތޯ، އިންސާނުގެ ތެރެއިން ނުބައި ޢަމަލު ކުރާނީ ކޮންބައެއްތޯ، އިންސާނުގެ ތެރެއިން ނަރަކަޔަށް ދާނީ ކޮންބައެއްތޯ، އިންސާނުގެ ތެރެއިން ސުވަރުގެއަށް ދާނީ ކޮންބައެއްތޯ، އެއީ އެކަލާނގެ އަޒަލީ ޢިލްމުފުޅުގެ އެކަލާނގެ މާ ކުރިން ދެނެވޮޑިގަންނަވާ ކަމެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަމާ އެކަށީގެންވާ ކަމެއް ނޫން އެކަލާނގެ ޢިލްމުފުޅުގެ މައްޗަށް މީސްތަކުންނަށް ޖަޒާ ދެވުމަކީ. އެކަލާނގެ ޢަދުލުވެރިކަން ނިޔާކުރަނީ، އިންސާނާ ދުނިޔެ ފޮނުވާ، އިންސާނާޔަށް އިމްތިޙާނުތައް ކުރިމަތިވެ، އެ އިމްތިޙާނުތައް ކުރިމަތީގަ އިންސާނާ ކަންތައް ކުރާ ގޮތުގެ މައްޗަށް އިންސާނާޔަށް ޖަޒާ ދެވުން. ދުނިޔޭގަ އިންސާނާ އިމްތިޙާނު ކުރެވޭ އޭނާގެ ނަފްސާ މެދުގަ، އޭނާގެ ނަފްސުގެ އެދުންތައް ކުރިމަތި. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ކުރިމަތި ކުރޭ އިމްތިޙާނުގެ ވާހަކަ ބަޔާން ކުރައްވާ، ވަޙީ ކުރާފަން، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. ތިމަން އިލާހު ތިބާމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީމެ. بشيء من الخوف، ބިރުވެރިކަމުގެ ތެރެއިން ކަންކަން ދައްކަވާގެންނާއި، والجوع، ބަނޑުހައިހޫނުކަމުގެ ތެރެއިންނާއި، ونقص من الأموال، އަދި މުދާ މަދުކުރައްވާގެންނާއި، والأنفس، އަދި ނަފްސުތައް މަރުގަންނަވާގެންނާއި، والثمرات، އަދި މޭވާ މަދުކުރައްވާގެން، ދަނޑުގޮވާމުގަ އަޅާ ތަކެތި މަދުކުރައްވާގެން، ތިމަން އިލާހު ތިބާމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީމެ. وبشر الصابرين، އަދި ކަލޭގެފާނު ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. އެބައިމީހުން، އެބައިމީހުންނަށް މުޞީބާތެއް ކުރިމަތިވެއްޖިއްޔާ، އެބައިމީހުން މިފަދައިން ބުނާ މީހުންނޭ، إنا لله وإنا إليه راجعون. ހަމަކަށަވަރުން ތިމަންމެން ވަނީ ﷲގެ ޙަޟްރަތުންނޭ. އޭގެ މާނައަކީ ތިމަންމެންނާއި ތިމަންމެންނަށް ﷲ ދެއްވި ހުރިހާ ނިޢުމަތްތަކެއް އެއީ ﷲ ދެއްވާފާ ނިޢުމަތްތަކެއް. وإنا إليه راجعون، އަދި އަޅަމެން އެނބުރި ދާނީ އެކަލާނގެ ޙަޟްރަތަށް. އެމަ އިންސާނުން އެއީ، އިންސާނުގެ ފެށުމުގައިވެސް ﷲ އުފައްދާ ބައެއް. އިންސާނަށް ދެއްވި ނިޢުމަތަކީވެސް ﷲ ދެއްވި ނިޢުމަތެއް. އެހެންވެ ނިޢުމަތް ދެއްވި ފަރާތުން އެ ނިޢުމަތް ގެންދެވީމަ އިންސާނާ އެކަން ބުނަނީ، إنا لله وإنا إليه راجعون. އެބަދި ޢިއްޒަތްތެރި އަޚުން، ދުނިޔޭގަ އަޅުގަނޑު ފެންނަމުން މިދަނީ މި އިމްތިޙާނުތައް ކުރިމަތީގަ ފާސްވާ މީހުންނާއި ފެއިލްވާ މީހުން. ބައެއް މީހުންނަށް މުދާ މަދުވެއްޖިއްޔާމު، ތަނަވަސްކަން ނުލިބިއްޖިއްޔާމު، އެމީހުން ޙަރާމް މަގުތައް އިޚްތިޔާރު ކުރޭ އެ މުދާ ހޯދުމަށްޓަކައި. މުދާ ހޯދަން އޭނަ ބޭނުންވޭ. އެކަމަކު ﷲ އޭނަ އިމްތިޙާނު ކުރެއްވީ، އޭނަޔަށް ރިޒުޤު ދަތިކުރެއްވި. ނޫނީ އޭނަ ބޭނުންވާ ވަރަށް ބައެއް ކަންކަން އޭނަ ޙާޞިލް ނުވަނީ. އެފަދަ ޙާލަތުގަ އޭނަ އިމްތިޙާނު ކުރަނީ، އޭނަ އިޚްތިޔާރު ކުރަނީ ޙަރާމް މަގުތައް. އެ ހިސާބުން އޭނަ އިމްތިޙާނުގަ ފެއިލްވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މުދާ މަދުކުރައްވާ ރިޒުޤު ދަތިކުރެއްވީމަ، އެ ރިޒުޤު ހޯދުމަށްޓަކާ ﷲ ޙަލާލު ކުރޭ މަގުތައް ދޫކޮށްފަ އެހެން މަގުތަކަށް ދޭ. ހަމައެއާއެކުގަ ﷲ ޙަރާމް ކުރައްވާފައިވާ ފާފަތައް ކުރިމަތީގަ އޭނާ ކަންތައް ކުރަނީ ކިހިނެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ. އޭނާގެ ނަފްސުގަ އެދުންވެރިކަން އުފެދޭ ކަހަލަ ކަންކަން، ނަފްސު ކުރާހިތްވާ ކަހަލަ ކަންތައްތައް އޭނާ ކުރިމަތީގަ ލެއްވީމާ، ބައެއް މީހުން އޭނާގެ ނަފްސުގެ ނުބައިކަމަކަށް އަރާގަތުމަށް ދަޢުވަތު ދެމުން ދާ ހިނދުގަ ވެސް، ނަފްސުގެ ޣަރީޒާގެ ކުރިމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވެ، އޭނާގެ ނަފްސު މައިތިރި ކުރޭ. އެއީ ކެތްތެރިންނަކީ. ﷲ ޙަރާމް ކުރޭ ކަންތައްތަކަށް އަރާ ނުގަނެ، އެ ކަލާނގެ ކުރައްވާ އިމްތިޙާނުތަކުގަ ކެތްތެރިވެ ނަފްސު މައިތިރިކޮށްގެން ހުންނަ މީހާ، އެފަދަ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމަޔާ ސަވާބު ދެއްވަނީ. ބައެއް މީހުން މިދަންނަވާ ބާވަތުގެ ފާފަތައް ކުރިމައްޗަށް ހުށައެޅުނީމަ، އެ އިމްތިޙާނުގައި އޭނަ ފެއިލްވި. އެ އިމްތިޙާނުގައި އޭނަ ފެއިލްވެގެން ދޭ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިވަރުން، އަޅުގަނޑުމެން ކިޔަވައިދޭ ކުދިން، އޭގެ ތެރެއިން ރަނގަޅު ކުދިންނާ ނުރަނގަޅު ކުދިން، ބަސްއަހާ ކުދިންނާއި ބަސްނާހާ ކުދިން، އަޅުގަނޑުމެންނަށް ދެނެގަނެވެނީ، އަޅުގަނޑުމެން ނެތް ތަންތާނގަ، އަޅުގަނޑުމެން ކުދިން ކުލާހަށް ދޫކޮށްފަ، ކުލާހުން ޓީޗަރު މީހާ ނިކުތީމަ، ދެން ކުލާހުގަ އޭނަ ތިބޭ ކުދިންގެ ތެރެއިން ބައެއް ކުދިން ޓީޗަރު މީހާ ބުނީމަ ވަރަށް ބަސްއަހައިގެން ތިބޭ. އަނެއްބައި ކުދިން ޓީޗަރު މީހާ ނިކުތީ ވަގުތުން ސަކަރާތް ޖަހަން ފަށާ. އެއީ އޭނަ ގަބޫލު ކުރާ ގޮތުގަ ޓީޗަރު މީހާގެ ނޭނގޭނެ ދެން ތިމަންނަ ކޮންމެ ކަމެއް ކުރިސް. އެހެން އެހިސާބުން ފެށިގެން އަސްލުގަ އޭނާގެ ކުރިމަތީގަ މުދައްރިސުގެ މާ ބޮޑު އިޙްތިރާމެއް ޤަދަރެއް ނެތް. އެކަމް މުދައްރިސް ފެންނަން ހުންނާތީ އޭނަ ބޭރުފުށުން މި އިންނަނީ ރަނގަޅު ރީތިވެދާނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މުދައްރިސުގެ އަމުރަށް ކިޔަމަންތެރިވާ މީހާޔާ، މުދައްރިސުގެ އަމުރަށް ނުކިޔަމަންތެރިވާ މީހާޔާ، މުދައްރިސް ދެކެ ލޯބިވާ މީހާޔާ، ލޯބި ނުވާ މީހާ، މުދައްރިސް އެނގި ކަށަވަރުވާނީ ކުލާހުން މުދައްރިސް ނިކުތީމަ ދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ފެންނަ ނަމަ، އަޅުގަނޑުމެން އެންމެންވެސް ވަރަށް ތަޤްވާވެރިވާނެ. އޭރުން ނޭނގޭނެ ކޮންބައެއްކަމެއް ޣައިބުގަ ﷲ އަށް އީމާންވީ. އެހެންވީމަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ބަޤަރާގެ ފުރަތަމަ އާޔަތްތައް ވަޙީ ކުރާފައި، الذين يؤمنون بالغيب، އެބައިމީހުންނީ ޣައިބުގަ ﷲ އަށް އީމާންވި މީހުން. އެހެންވެގެން ބައްލަވާ، ޤިޔާމަތުގެ ޢަލާމާތްތައް ތެރޭގަ ބައެއް ޢަލާމާތްތައް ފާޅުވުމަށް ފަހުގަ، ދެން އެމީހުންގެ އީމާންކަން ޤަބޫލެއް ނުކުރޭ، އެމީހުންގެ ތައުބާ ޤަބޫލެއް ނުކުރޭ. ހުޅަނގުކޮޅުން އިރުއެރީމާ، ދެން އެއްވެސް އިންސާނެއްގެ އިސްލާމްކަން ޤަބޫލު ނުކުރޭ، އެ ކީއްވެގެންތޯ؟ އެއީ އެންމެންނަށް މިހާރު ދެން ކަށަވަރުވެއްޖެ މި ދުނިޔޭގެ ކަންތައް ނިމެނީކަން. ރަސޫލު ބޭކަލުން ގެންނެވި ހިދާޔަތު އެއީ ކަށަވަރު އެއްޗެއްކަން އެންމެންނަށް ލޯކުރިމަތިން ފެންނަން ފެށީމާ، ދެން ގަބޫލު ކުރީމާ، އެއީކީ ރަސޫލު ބޭކަލުންގެ ރިސާލަތަށް އީމާންވީކީ ނޫން އަދި. އެ ހިސާބުން ފެށިގެން އެންމެން އިސްލާމްވާން ބޭނުންވާނެ. އެ ހިސާބުން ފެށިގެން އެންމެން އީމާންވާނެ، އެންމެން ތައުބާވާން ބޭނުންވާނެ. އެހެން އެ ހިސާބުން ދެން އެއްވެސް މީހެއްގެ އީމާންކަން ޤަބޫލު ނުކުރެވޭނެ. ތައުބާ ޤަބޫލު ނުކުރެވޭނެ. ހުޅަނގުކޮޅުން އިރުއެރީމަކާއި. އެއީ ދުނިޔެ އެއްކޮށް އަނެއްކޮޅަށް ޖެހީމަ އެންމެންވެސް އެނގޭނެ ދުނިޔެ ޤިޔާމަތްވަނީކަން، ރަސޫލު ބޭކަލުން އެ ގެނެސްދެއްވި ޚަބަރު މިހާރު ތެދުވީކަން، ދެން އަވަހަށް އިސްލާމްވާންވީ. ހަމަ އެގޮތަށް އިންސާނާއަށް ދެން ހަމަލޮލުން ކަންކަން ފެންނަ ހިސާބަކީ އޭނާގެ މަރު ހާޒިރުވާ ވަގުތު. އޭނާގެ ފުރާނަ ބަލާ މަލަކުލް މައުތު ވަޑައިގަތީމާ، އޭނާގެ ނޭވާ، އޭނާގެ ފުރާނަ ނޭވާ ހޮޅިން އެރުނީމާ، ޙަދީޘްގަ ބަޔާން ކުރާ ފަދައިން ޣަރްޣަރާޔާ ހަމައިން އެރުނީމާ. ޙަދީޘްގަ އައިސްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅެއްގެ ތައުބާ ޤަބޫލު ކުރައްވާނެ، ما لم يغرغر. ޣަރްޣަރާޔާ ހަމައިން ނުފޯރާ ހިނދު. އޭގެ މާނައަކީ އޭނާގެ ނޭވާ އައިސް، ފުރާނަ އައިސް ނޭވާ ހޮޅިއަށް އެޅުނީމާ، ދެން އޭނާގެ ތައުބާ ޤަބޫލު ނުކުރައްވާނެ. އެއީ ހިސާބުން ފެށިގެން އޭނަޔަށް މި ދުނިޔޭގަ ފެންނަން ހުރި ކަންކަމުގެ ބަދަލުގަ އޭގެ އިތުރަށް ޣައިބުގަ ފަރުދާ، ޣައިބުގެ ފަރުދާގަ ނިވާވެފަ އޭގެ ފަހަތުގަ ހުރި ކަންކަން އޭނަ ފެންނަން ފަށާ. މަލަކުލް މައުތު ފުރާނަ ބަލާ ވަޑައިގަންނަވާތަން ފެނުނީމާ، ކަށްވަޅުގެ ޢަޒާބާއި ސަވާބުގެ ވާހަކަ ފެންނަން ފެށީމާ، ދެން އެ ހިސާބުން ފެށިގެން އޭނަގެ ތައުބާއެއް ﷲ ޤަބޫލު ނުކުރާ. އެއީ ފިރްޢައުނު ތައުބާވި ހިސާބު. ފިރްޢައުނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑުގަ ޣަރަޤު ކުރެއްވީމާ، އޭނާ ދެން ސަލާމަތް ނުވާނެކަން ކަށަވަރުވީމަ، އޭނަވެސް ކެނބެން ފެށީމަ ބޯ ހިއްލާލާ ބުނި، ބަނީ އިސްރާއީލުން އެ އީމާންވި ކަލަކަށް ތިމަންނަވެސް އީމާން ވެއްޖާމޭ. ﷲ އެންގެވި، آلآن، މިހާރު ހެއްޔޭ ކަލޭ އީމާންވާންވީ؟ ދެން ހުރިހާ ދުވަހު ރަސޫލުންނާ ޖަދަލު ކޮށް ބަހައްޓާ، ޣަރަޤުވެގެން މަރުވެގެން ދާން ފެށީމަ ދެން އޭނަ އީމާން. ﷲ އޭނާގެ އީމާންކަން ޤަބޫލެއް ނުކުރޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މުޅި ދުނިޔޭގަ ހިނގާ މި ހުރިހާ ކަމަކީ ވެސް، އަޅުގަނޑުމެންނާ ކުރިމަތިވާ ހުރިހާ ކަމަކީ ވެސް، އަޅުގަނޑުމެންނާ ކުރިމަތި ކުރޭ ފިތުނަތައް. އިންސާނާ އިމްތިޙާނު ކުރެވެނީ. އިމްތިޙާނު ކުރެވެނީ އޭނާ ލޯބިވާ ކަންތައްތަކުގައާއި، އޭނާ ނުރުހޭ ކަންތައްތަކުގައާ، ރުހޭ ކަންތައްތަކުގައާ އިމްތިޙާނު ކުރެވެނީ އިންސާނާގެ އަސްލު ހަގީގަތް ދެނެގަތުމަށްޓަކާ. އަޅުގަނޑުމެން އާންމުކޮށް މިގެންގުޅޭ ތަފާތު ބާވަތްތަކުގެ މަޢުދަންތައް، މިސާލަކަށް ރަން، ރިހި، ދަގަނޑު، ތިމަރަ، ލޮއި، މިބާވަތުގެ މަޢުދަންތަކުގެ ވެސް އޭގެ އަސްލު ކޮލިޓީގެ އަސްލު ލޮޔާ، އަސްލު ރަނާ، އަސްލު ރިއްސާ އޭގެ ހުންނަ ދަގުއި ބަޔާ ވަކިވަނީ ކިހިނެއް ވީމަތޯ؟ އެ ހޫނުކޮށްލީ. އަސްލު ރަނގަޅު، ރަނުގެ އަސްލު ހަގީގީ މާއްދާޔާ، އޭގަ މިކްސް ވެފަ ހުރި ރަނާ ނުގުޅޭ އެހެން މާއްދާތައް އަޅުގަނޑުމެންނަށް އެނގޭނެ. އަލިފާނަށް ރަނގަޅަށް ލާފަ ހޫނުކޮށްލީމަ އެހިސާބުން ފެށިގެން ރަން ޚާލިޞް ބައި ފެންނާނެ، އޭގެ ދަގުއި ބައި އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެހެން އިންސާނުން ވެސް، އިންސާނުގެ ތެރޭގަ ހުންނަ ދަގުއި ބައި ރަނގަޅަށް ފިލްޓަރު ވެގެން ސާފު ވެގެން ނިކުންނަނީ އޭނަ ހަށިގަނޑު ތެރޭ އޭނަ ހޫނުކޮށްލެވުނީ. ހޫނުކުރުމަކީ ކޮބާތޯ؟ ތަފާތު ގޮތްގޮތުން އިންސާނާ ޓެސްޓު ކުރެވުން. އޭނަގެ މުދަލު އޭނަ ޓެސްޓު ކުރެވޭ. އޭނަގެ ނަފްސު އޭނަ ޓެސްޓު ކުރެވޭ. އޭނަ ލޯބިވާ ދަރިއަކު ގެންގޮސްފާނެ އޭނަ ޓެސްޓު ކުރެވޭ. އެކި ގޮތްގޮތުން އިންސާނާ އިމްތިޙާނު ކުރެވޭ. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މަތިވެރި މަޤާމް ދެއްވި އަހުލުވެރިންނަކީ އެންމެ ބޮޑަށް އިމްތިޙާނު ކުރެވިފައި ތިބި ބޭކަލުން. أشد الناس بلاء الأنبياء. އެންމެ ބޮޑެތި ބަލާވެރިކަމާ މުޞީބާތައް ކުރިމަތި ކުރެވުނު ކޮން ބޭކަލުން؟ ރަސޫލު ބޭކަލުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނަށް އެއްލާލެވުނު. އެ ﷲ ގެ މިތުރު، ﷲ ގެ ޚަލީލު. އެތައް ދުވަހަކު ދަރިޔަކު ދެއްވަން ދުޢާ ކުރެއްވީމާ، ދަރިޔަކު ދެއްވާފަ، ދަރިފުޅު ފުރާ ފުރިހަމަވީމާ، ﷲ އެންގި ދަރިފުޅު ﷲ ޤުރުބާން ކުރާށޭ. ބައްޕަޔާ ފުރަތަމަ ބައްދަލުވި ދުވަސްކޮޅުގަ އިސްމާޢީލުގެފާނު އިމްތިޙާނު ކުރުން، އިސްމާޢީލުގެފާނު ކީއްތޯ ވިދާޅުވީ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިސްމާޢީލުގެފާނު އަރިހުގަ ދަންނަވަނީ، އޭ ދަރިފުޅާއޭ، ތިމަން ކަލޭގެފާނަށް ހުވަފެނުގަ ފެނިވަޑައިގެންފިއޭ ކަލޭގެފާނު ޤަތުލު ކުރާތީ. إني أذبحك فانظر ماذا ترى. ކަލޭގެފާނުގެ ޚިޔާލަކީ މީގަ ކޮބާތޯ؟ ކީކޭތޯ ވިދާޅުވީ؟ ވިދާޅުވީ، يا أبت افعل ما تؤمر. އޭ ބައްޕާފުޅާއޭ، ކަލޭގެފާނަށް ތި އަމުރު ކުރެވޭ ކަންތައް ތަންފީޒު ކުރައްވާށޭ. ތިމަންނަ ޤަތުލު ކުރާށޭ. ستجدني إن شاء الله من الصابرين. ﷲ އިރާދަ ކުރެއްވިޔާ ކެތްތެރީން ތެރޭގަ ވާތީ ކަލޭގެފާނަށް ތިމަންނަ ފެންނާނެ. ދަރިފުޅު. އިބްރާހީމް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރަން، ދަރިފުޅު އިމްތިޙާނު ކުރޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިފުޅު ގޮވައިގެން ސަހަރާއަށް ނިކުމެވަޑައިގެން، އެކަލޭގެފާނު ކުރިފުޅުމަތީ ބާއްވާ ކަތިވަޅިން ޖެއްސެވި ކަރުގަ، އެކަލޭގެފާނު ޤުރުބާން ކުރުމަށްޓަކާ. އެކަމަކު ﷲ ނިޔާ ކުރެއްވީ އެކަލޭގެފާނުގެ ދަރިފުޅު ޤަތުލު ކުރުމެއް ނޫން، އެކަލޭގެފާނުގެ ކިޔަމަންތެރިކަން ހުރިވަރު ދެއްކެވުން. ﷲ އެންގެވީ، يا إبراهيم قد صدقت الرؤيا، އިބްރާހީމް ކަލޭގެފާނު ހުވަފެންފުޅު ކަލޭގެފާނު ތެދުކުރައްވައިފި. އެގޮތަށް ޢަމަލު ކުރޭ. މީސްމީހުންގެ ސާބިތުކަން ހުންނަ މިންވަރުން އެމީހުންނަށް އިމްތިޙާނު ކުރިމަތި ކުރޭ. ބޮޑެތި މީހުންނަށް، ވަރުގަދަ މީހުންނަށް ބޮޑެތި އެއްޗިހި، ބަލިކަށި މީހުންނަށް ތަންކޮޅެއް ދަށް އެއްޗިހި. އަޅުގަނޑުމެންނަށް އިބްރާހީމްގެފާނަށް ކުރަން އިމްތިޙާނު ކުރިމަތި ކުރެއްޖާ ފުރަތަމަ ހިސާބު އަހަރުން ފޭލިވާ. އެހެން ﷲ އެކަލާނގެ ދީލަތިވަންތަކަމާ އޯގާވަންތަކަމުން އިންސާނުންނަށް އެކި ދަރަޖާގެ އިމްތިޙާނުތައް ކުރިމަތި ކުރުވާ. އެއިން ކޮންމެ ޙާލަތެއްގަވެސް އޭނަ ކެތްތެރިވެއްޖިއްޔާ، އޭނަ އިމްތިޙާނުގަ ފާސްވެއްޖިއްޔާ، އޭނަ މި އިމްތިޙާނަކީ ކަށަވަރުވެ، އެއިން އޭނަ ސަލާމަތް ވެއްޖިއްޔާ، އެ ހިސާބުން ފެށިގެން އެ އޮތީ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިމްތިޙާނުގައި އޭނަ ރަނގަޅު މާކްސް ހޯދާފަ. އެއީ ދުނިޔޭގެ ކޮންމެ ދުވަހަކުވެސް. މީ ކޮންމެ އަޅުގަނޑުމެންނަށް މިހާރު ބާއްވާ އިމްތިޙާނުތަކެއް. މި އިމްތިޙާނު އޮންނާނެ މީނަ ބައެއްގެ މީނަ ދުވަހެއްގަ އެހެންމަ މީނަ ހޯލަކަށް ގޮއްސަ އެ އިމްތިޙާނު ފެށޭ ގަޑިއަކީ ނިމުނީ އިމްތިޙާނު ނިމުނީ އެހެންނު. މި އިމްތިޙާނަކީ ކޮންމެ ދުވަހަކު ހުރިހާ ވަގުތެއްގަ ހުރިހާ ތަނެއްގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވަމުންދާ 24 ގަޑިއިރުގެ އިމްތިޙާނު މީ. މި އިމްތިޙާނު ނިމޭނީ އަޅުގަނޑުމެން ފުރާނަ ﷲ ހިއްޕެވި ދެން އޮންނާނެ މާކްސް، ދެން އޮންނާނެ ހިސާބު، ދެން އޮންނާނެ ސުވާލު ޖަވާބު. ދެން އޮންނާނެ ހިސާބު ދެއްވުން ﷲ ސުބްޙާނަހޫ. ދެން އޮންނާނެ ޢަމަލު ކުރުން. ރަނގަޅު ކަންފުޅުގެ އިންސާނާ ސުވާލު ކުރޭ. ކަމުގެ ސުވާލަށް ޖަވާބު ދޭނީ ކިހިނެއް؟ ދުނިޔޭގަ އޭނަ ސާބިތުވެ ހެޔޮ ޢަމަލު ކޮށްފަ އޮތީ ސުވާލުތަކުގެ ޖަވާބު އޭނަ ދޭ. އެހެންކަން ނުދެވޭނެ. އަޅުގަނޑުމެންނަށް ޖަވާބު އެނގޭ. ސުވާލުވެސް އެނގޭ، ޖަވާބުވެސް އެނގޭ. އެކަމު ޖަވާބެއް ނުދެވޭނެ ޤިޔާމަތް އަޅުގަނޑު ދުނިޔޭގަ އެގޮތުގެ އިޚްތިޔާރު ކޮށްފާނެތީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި ޒުވާނުން، އަޅުގަނޑުމެންގެ ކެތްތެރިކަން އެއީ ދުނިޔޭގަ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަހައްޓާ އެއްޗެކޭ. އަޅުގަނޑުމެންނާ ތަފާތު ގޮތްގޮތުން އިންސާނާ ކުރިމަތި ކުރޭ. އެހެން ބައްލަވާ، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކެތްތެރިކަމުގެ ދަރުމަޔާ ސަވާބު، އިންސާނާގެ ނަފްސު މައިތިރިކުރުމުގެ ދަރުމަޔާ ސަވާބު ބަޔާން ކުރައްވާ ޙަދީޘް ކުރައްވާފައި، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. ހަތް ބަޔަކު ވޭ، ހަތް ބާވަތެއްގެ ބަޔަކު އެ އިލާހުގެ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާ، އެ އިލާހުގެ ޢަރުޝީގެ ހިޔާވަހިކަން ނޫން އެހެން ހިޔާވަހިކަމެއް ނުވާ ދުވަހު. އޭގެ ތެރޭގަ ޙަދީޘް ކުރެއްވި އެކަކީ، وشاب نشأ في عبادة الله عز وجل، ﷲ އަށް އަޅުކަން ކުރުމުގަ ބޮޑުވި ޒުވާނެކޭ. ޒުވާން ދައުރަކީ ވަރަށް ގިނަ ފަހަރަށް މީހުން ވިޔާނުދާ ކަންތައްތަކަށް އެނބުރިގެންދާ ދުވަސްވަރެއް. އިންސާނާގެ ނަފްސުގަ ހުންނަ ނުބައި ޣަރީޒާތައް އުސޯ. އަދި މުޖްތަމަޢުގަ އޮންނަ ގިނަ މީހުންގެ ނުބައި ކަންތައްތައް އުސޯ މީގެ ތެރޭގަ ނެގިގެން ޚަރާބުވެގެން ވަރަށް ގިނަ ފަހަރަށް ޒުވާނުން ދޭ. އެހެންވީމަ ޒުވާނުންގެ ވާހަކަ ޚާއްޞަ ކުރާފަ. وشاب نشأ في عبادة الله عز وجل. ﷲ އަށް އަޅުކަން ކުރާ ބޮޑު ޒުވާނެކޭ. އެއީ މީހާ މުސްކުޅިވެގެން ނުބައިކަމެއް ވެސް ދެން ކުރަން އުޅުނަސް ނުކުރެވޭ ހިސާބަށް އޭނާގެ ބަލިކަށިވީމާ، ތަންތަނަށް ހިނގާބިނގާ ނޫޅެވެން ފެށީމާ، ދެން އޭނާ ތަސްބީޙަ ކިޔުމަށްވުރެ މާ ހެޔޮކަން ބޮޑު ނުބައި ކަންތައްތައް ކުރުމުގެ އާރާއި ބާރު އެ ޣަރީޒާ އިންސާނާ ހިތުގަ އޮތް ޒަމާނުގަ އޭނާ އޭނާގެ ނަފްސު ކޮންޓްރޯލުކޮށް މައިތިރިކޮށްގެން ހުރުން. ދެން އޭނާގެ ބާރުގަދަކަން ދޭހަކޮށްދޭ ކަމެއް. އޭނާގެ ތަޤްވާވެރިކަން ދޭހަކޮށްދޭ ކަމެއް. އެހެންވެގެން ޒުވާންކަމުގެ ދައުރުގަ ކުރެވޭ ހެޔޮކަންތައްތައް ދަރުމަޔާ ސަވާބު މުސްކުޅިކަމުގެ ދައުރަށްވުރެ ﷲ ވަނީ ޚާއްޞަ ކުރާފަ. އެހެންވެގެން ވަޙީ ޙަދީޘް ކުރެއްވި، وشاب نشأ في عبادة الله عز وجل. ﷲ އަށް އަޅުކަން ކުރުމުގަ ބޮޑުވި ޒުވާނެއް. އެންމެ ޅައިރުއްސުރެ އޭނާ އަޅުކަން ކުރަން ފެށީކީ، ނަމާދު ކުރަން ފެށީކީ، ހެޔޮކަންތައް ކުރަން ފެށީކީ، އޭނާގެ ހުރިހާ މިބާވަތު ކަންތައް ނިމިގޮސް، ދެން މާދަން ނޫން އަނެއްދުވަހު އޭނާ މަރުވެދާނެ ހެންވީމަ ދެނެއް ނޫން އޭނާ ހެޔޮކަންތައް ފެށީކީ. މާ ކުރިންސުރެ އޭނާ އައީ ހެޔޮކަމުގެ މަގުތައް ޚިޔާރު ކުރަން. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އަނެއް ބަސްފުޅަކީ މިތާނގަ، ورجل قلبه معلق بالمساجد، އެމީހެއްގެ ހިތް މިސްކިތްތަކުގަ އެލުވިފާ މީހެއް. މިސްކިތްތަކުގަ އޭނަ ހިތް އެލުވިފާ މީހެއް. އެއީ އޭނަ އެތަނަށް ދާހިތްވާ މީހެއް. ހިތް އޮންނަ ތަނަށް މީހާ ދާނެ އަބަދުވެސް. ހިތް އޮންނަ ތާކު އޭނަ ނިކުމެގެން އަންނާނީ ކޮންމެހެން ޟަރޫރީ ޙާލަތަކަށް ނިކުންނަން ޖެހިއްޖިއްޔާ. އަބަދުވެސް އެ ހިތް އޮންނަ ތަނަށް އޭނަ އެނބުރި ދާހިތްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިތްތައް މި ހުންނަން ޖެހެނީ މިސްކިތްތަކުގަ އެލުވިފަ. އޭގެ މާނައަކީ ނަމާދަށް އަޅުގަނޑުމެން ލޯބި ކުރަން ޖެހޭ މިސްކިތްތަކަށް އަޅުގަނޑުމެން ދާން އެބަޖެހޭ. އެއީ ލޯބިވާ ފަރާތުގެ ބައްދަލުވުމަށް އަޅުގަނޑުމެންނަށް ކަނޑައަޅާފައި ތަނަކީ އެ މިސްކިތްތައް ކަމުގަ ވާތީ. ތިބޭފުޅުން ނިކަން ބައްލަވާ. ލޯބީގެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަ ވާހަކައެއް. އެކަމަކު އަސްލު ހަގީގީ ލޯބި އަޅުގަނޑުމެންނަކަށް ނުއެނގޭ. އެއީ، ދީނުގެ ޢިލްމުވެރިން ލޯބީގެ ވާހަކަ ދައްކާފަ ބަޔާންކުރާފަ އެނގިރުގަ ހަގީގީ ތަޞައްވުރެއްގަ އެއިން އަޅުގަނޑުމެންނަށް ފައިދާވާ ޒާތުގެ ލޯތްބެއް ނޫން އަދި އަޅުގަނޑު މި ދަންނަނީ. އެއީ މީހާ ހަމައިން ނެއްޓުނީމަ ވާ ލޯތްބެއް އަޅުގަނޑުމެން އާއްމުކޮށް ލޯބީގެ ގޮތުގަ މި ދަންނަނީ. ޝަރުޢީ އިންފާރު އަޅާ ދިޔާ ވާ ލޯތްބެއް އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކޮށް މި ލޯބީގެ ގޮތުގަ މި ކިޔާ އުޅެނީ. އެކަމަކު ލޯބިވެތި އިއްޒަތްތެރި އަޚުން، މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. އަޅުގަނޑު ވަރަށް ލޯބިވާ މީހަކު. ވަރަށް ލޯބިވޭ މީހެއް ދެކެ. ވަރަށް ލޯބިވާ މީހަކު. ބައްޕަ ކަމުގަވެސް، މަންމަ ކަމުގަވެސް، އަނބިމީހާ ކަމުގަވެސް، ދަރިއެއް ކަމުގަވެސް. ވަރަށް ލޯބިވާ މީހަކު ދުރު ރަށެއްގަ، ދުރު ޤައުމެއްގަ ވަރަށް ދުވަސްވެއްޖެ ހުންނަތާ. މިސާލަށް، ހުރެފަ އޭނަ މި އަންގަނީ ތިމަންނަ މީނަ ދުވަހަކު، މީނަ ގަޑިއެއްގަ އެބަ ދަމޭ ރަށަށް، ގައުމަށް، ތިމާ އުޅޭ ގައުމަށް އޭނަ މި އަންނަނީ. އަންނަ ދުވަސް، އަންނަ ވަގުތު އޭނަ އަންގާފި. ހަމަ އެނގުމާ އެއްކޮށް، ގޭގަ ހުންނަ ކަލަންޑަރުގަ އެއްކަލަ ދުވަހު ފާހަގަކުރަން ބޮޅެއް އަޅާ. ކޮންމެ ދުވަހަކު އޭނަ ގުނާ ކިތައް ދުވަސް، ކިތައް ދުވަސް، ކިތައް ދުވަސް. ކޮންމެ ދުވަހަކު ދުވާލަކު ދުވަހެއް ފާހަގަ ޖަހާ، ފާހަގަ ޖަހާ. ކޮންމެ ދުވަހަކު ހެނދުނު ފާހަގަ ޖަހާ ކަލަންޑަރު ކައިރިވަމުންދާ. ގޭތެރެ ސާފުކޮށް، ގޭތެރެ ތަރުތީބުކޮށް، އޭނަގެ އުއްމީދު ކޮންމެ ދުވަހަކު ޝައުގު، ޝައުގުވެރިކަން ދުވަހެއް ދުވަހަކަށް، ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުންދަނީ ބައްދަލުވުމުގެ ޝައުގު. އޭނަ ފެނުމުގެ ޝައުގު. އެ އުފާވެރި ވަގުތުކޮޅު. އޭނަ ބައްދަލުވާ ވަގުތު. ހުވަފެނު ނިދީވެސް އޭނަ ފެންނަނީ. އޭނަ އައިސް އުޅޭތަ؟ އޭނަ އިސްތިޤްބާލު ކުރާތަ؟ އޭނަ ގޭ ކާން އިންނަތަ؟ ބަސް އޭގެ ހަނދާން. އޭނަގެ ލޯބިވާތީ އޭނަ ހިތުގަ އޭނަ ބޮޑު މަޤާމެއް ދެއްވާތީ. ކޮންމެއަކަސް މިހެން ދައުރުވަމުން ދައުރުވަމުން ގޮސް ކަލަންޑަރުގަ ފާހަގަ ޖެހި ދުވަސް އައިސް. ދެން މިހާރު ދުވަސް ގުނާ ނިމިގެން މިހާރު ގަޑި މި ގުނަން ފައްޓަނީ. އަނެއްކާ އިތުރު ޝައުގެއް އަނެއްކާ އޭނަގެ މި އުފެދެނީ. ބައްދަލުވާމުގެ ދުވަސް ނިމި ގަޑި ގުނަން ފަށަނީ. އެއާޕޯޓަށް ދާ ގަޑި ޖެހިއްޖެ. ކާރަށް އަރާގެން ނިކުމެގެން އެއާޕޯޓަށް ނޫނިޔާ އަޅުގަނޑުމެންގެ ގައުމުގަ ދޯނިފަހަރަށް އަރާގެން މިދަނީ އެއާޕޯޓަށް. ގޮސް އެއާޕޯޓުގެ ބޭރުގަ މަޑުކޮށްގެން މިތިބެ. ދިޔައިރުގަ މަތީގަ ހުންނަ ސްކްރީންތައް އަރާ ފެންނަ ފްލައިޓް އަންނަ ވާހަކަ. ގަޑިވެސް ޖަހާ. މީނަ ގަޑިއެއް ލޭންޑް ކުރާ ގަޑި. އިރުކޮޅަކާ ބަލާލި. ގަޑި ބަދަލުވޭތޯ. އަނެއްކާ ޑިލޭ ވެއްޖެ ވަރަށް ސަކަރާތް. ލަސްވާތީ. އޭނަ އިންތިޒާރު ކުރަނީ ޖައްސާ ގަޑި. އެހެން ތިއްބަ ކުއްލިއަކަށް އެއާޕޯޓުގެ ސްޕީކަރު މި އިޢުލާނު ކުރެވެނީ އޭނަ އިންތިޒާރު ކުރާ މީހާ ދަތުރުކުރި ފްލައިޓް އައިސް ލޭންޑް ކޮށްފިކަން. ސުބްޙާނަﷲ. އަނެއްކާ އޭނަގެ ޝައުޤު އިތުރުވެ. އެ އިޢުލާނު ކުރެވުނީމެ ލޭންޑް ކުރި ވާހަކަ އިޢުލާނު. ދެން ހަމަ އޭނަގެ މުޅި ނަޒަރު ހުއްޓެނީ ކޮން ދިމާއަށް؟ ދެން ނިކުންނަ ގޭޓާ ދިމާއަށް. ފެންނަ ދިމާ. ދެން ހަމަ އުފާ އެއްއިރަކަށްވުރެ އަނެއްއިރު އިތުރުވަމުން، އިތުރުވަމުން، އިތުރުވަމުން ގޮސް، ދެން ފެންނަނީ އިރުކޮޅަކުން ގޭޓު ހުޅުވުން. ގޭޓުން ނިކުންނަ ކޮންމެ މީހަކު އޭރު ހިތަށް އެރީ އޭނަ ވާނެކަން. ކޮންއިރަކުބާ ނިކުންނަ، ކޮންއިރަކުބާ ނިކުންނަ. ހުއްޓަ ކުއްލިއަކަށް ފެންނަ ނިކުމެގެން އަންނަ. ގޭ އެންމެން ގޮސް ބައްދާ އޮޅުލާ. އެހެންނޫންތަ މީ އަޅުގަނޑުމެންގެ ޝައުޤު، އަޅުގަނޑުމެންގެ އެމީހެއް ދެކެ ލޯބިވާތީވެ އަޅުގަނޑުމެންގެ ޝައުޤު ހުންނަވާ. ކީއްވެގެންތޯ އޭނަ ދެކެ ލޯބިވަނީ އަޅުގަނޑު؟ މީހުން މީހުން ދެކެ ލޯބިވަނީ ކީއްވެ؟ ބައިވަރު ސަބަބުތައް އެބަހުރި މީހުން މީހުން ދެކެ ލޯބިވާ. އަޅުގަނޑު އެންމެ ދަންނަ ސަބަބު. އަޅުގަނޑު ބުނާ ކޮންމެ ކަމެއް ކޮށްދެންޏާ ވަރަށް ލޯބިވާނެ. އެމީހަކީ ވަރަށް މަޝްހޫރު މީހެއް ވެއްޖާމަސް ވަރަށް ލޯބިވާނެ. އެމީހަކީ ތިމަންނަޔަށް ވަރަށް ހުރިހާ ހާލަތެއްގަސް ތިމަންނަ ވަރަށް އިޙްސާންތެރިވާ، ތިމަންނަ ދެކެ ލޯބިވާ މީހެއް ވެއްޖާ ވަރަށް ލޯބިވާނެ މީހަކީ. އެމީހަކީ ވަރަށް ރީތި މީހެއް ވެއްޖާ ވަރަށް ލޯބިވާނެ މީހެއް ދެކެ. އެހެންނޫންތޯ؟ ރީތި މީހުން ދެކެ މީހުން ލޯބިވެއެއް ނޫންތޯ؟ ދެން މި ގޮސް އަޅުގަނޑު ކިޔާ ވަރަށް އޯގާތެރި، ވަރަށް ހަމްދަރްދީ، ވަރަށް އަޅާލާ، ވަރަށް ކުލުނު ހުންނަ، ވަރަށް މުދަލާ ފައިސާގެ އަހުލުވެރި، ވަރަށް މަތިވެރި ޖާހާ މަންސިބާ މަޤާމުގެ އަހުލުވެރި. ދެން ގޮސް ތިމަންނަ ބޭނުން ކޮންމެ ކަމެއް ހަމަ، ތިމަންނަ ބޭނުން ހުރިހާ ޝަކުވާއެއް އަޑުއަހާނެ. ދެން ގޮސް އޭނާ ބަލިވެއްޖާ އޭނާ އަޅާލާނެ، އޯގާތެރިވާނެ. ދެން ގޮސް ހުރިހާ ރަނގަޅު ސިފަތަކެއް، ހުރިހާ އޭނަ ގަޔާވާ ހުރިހާ ސިފަތަކެއް ހުރި މީހެއް ކަމަށް ވާތީ އޭނަ އޭނަ ދެކެ ލޯބިވަނީ. އެހެންނޫންތޯ؟ މީ އަޅުގަނޑުމެން ކުޑަކުޑަ މިސާލެއް މި ޖަހާ. އެކަން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުރިތަ އެއްވެސް މީހަކު އަޅުގަނޑުމެން މީހަކު ދެކެ ލޯބިވުމަށް، އަޅުގަނޑުމެން އެފަރާތަކަށް ލޯބީގަ ޤުރުބާވުމަށް، އަޅުގަނޑުމެން މި ކަނޑައެޅި ސިފަތައް އޯގާތެރިކަމާ، ހަމްދަރްދީވުމާ، އަޅާލުމާ، މުދަލާ، ފައިސާޔާ، ޖާހާ، މަންސިބާ، މަޤާމާ، ބާރާ، ނުފޫޒާ، މި ހުރިހާ އެއްޗެއް އެއްފަރާތެއްގަ އެއްކޮށް ފުރިހަމަވާ އެއްވެސް އިންސާނަކު އެބަހުރިތަ؟ އެއްވެސް އިންސާނަކު ހުންނާނެތަ އެކަހަލަ އިންސާނެއް؟ އަޅުގަނޑުމެން ލޯބިވާން މި ކަނޑައެޅި ޝަރުޠުތައް އެއްފަރާތެއްގަ ހުރިހާ ސިފައެއް ފުރިހަމަވާ އެއް އިންސާނަކު ހުންނާނެތަ؟ އަޅުގަނޑު ބަލަމާ ހިނގާ އެފަދަ އިންސާނަކު ހުރިއްޔޭ މިސާލަކަށް. ވެން ހުންނާނެ. އެކަމަކު އަޅުގަނޑުމެން މީހަކު ދެކެ ލޯބިވާ މި ކަނޑައެޅި ހުރިހާ ޝަރުޠުތަކެއް ފުރިހަމަވާ އެއް މީހަކު ހުރެއްޖެ އެމީހެއް ދެކެ ވަރަށް ލޯބިވާނެ ދޯ އަޅުގަނޑުމެން. ވަރަށް ލޯބިވާނެ. އަޅުގަނޑު މީހަކު ދެކެ ލޯބިވާ މި ކަނޑައަޅާ ހުރިހާ ފުރިހަމަ ސިފައެއް ހުރި އެކަކު ހުރެއްޖެ އެމީހެއް ދެކެ ވަރަށް ލޯބިވާނެ. އެ ހަމަ ޔަގީން. އެއީ އިންސާނުން އެކަށީގެންވާ ކަމެއް ނޫން. ފަރާތެއް ދެކެ އަޅުގަނޑުމެން ލޯބިވުމަށްޓަކާ އަޅުގަނޑުމެން ހިތުގަ މި ކަނޑައަޅާ ހުރިހާ ސިފަތަކެއް ފުރިހަމަވެފައިވާ، އެއްވެސް އުނިކަމެއް ނެތި ފުރިހަމަވެފައިވާ ހަމައެކަނި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން މީހެއް ދެކެ ލޯބިވަނީ އެފަރާތެއްގެ މުއްސަނދިކަމާ ތަނަވަސްކަމުން ކަމުގަ ވާނަމަ، ﷲގެ ޚަޒާނާ އެއީ އެއްވެސް ވަރަކަށް އުނިނުވާ ޚަޒާނާއެކޭ. އަޅުގަނޑުމެން މީހަކު ދެކެ ލޯބިވަނީ މަޝްހޫރުކަމުން ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ވަކިން މަޝްހޫރު މަތިވެރި ފަރާތެއް ނެތް. އަޅުގަނޑަށް މީހަކު ދެކެ ލޯބިވަނީ އެމީހެއްގެ ހުރި ޖާހާއި މަންސިބާއި މަޤާމުގެ މަތިވެރިކަމަށް ވާނަމަ، ރައްބަށްވުރެ މަތިވެރި މަޤާމުގެ އަހުލުވެރިން ނެތް. ހުރިހާ އެއްޗެއް މީ އަޅުގަނޑުމެން ކިޔާ އޯގާތެރި. އެންމެ އޯގާތެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކާކު އަޅުގަނޑުމެން ތެރެއިން އަޅުގަނޑުމެން އެންމެ ލޯބިވާ މީހާ އަޅުގަނޑުމެން އަނބިމީހާ މައިންބަފައިން ދޫކޮށްފަ. އެކަމަކު އެންމެ ދުވަހަކު އަޅުގަނޑުމެން އަންހެނުން އަޅުގަނޑުމެންނާ ދޭތެރޭ ގޯސް ކަންތައް ކުރިޔަސް އަނެއް ދުވަހު އެއްޗެހި ގޮވާ. ގެއިން ނެރެލާ، ދާހަރަ ބުނާ، މަންމަ ގެއަށް ދާހަރަ. ޒުވާބު ކުރާ. އަނެއް އަނެއް ދުވަހު ބުނާ ލޯބިވާ. އެކަން ބައްލަވާ. މީ އެންމެ ދުވަހެއް ހަމައެކަނި ކޮށްލާ ކުޑަކުޑަ ކަމަކު މުޅި މައްސަލަ އެއްކޮށް ގަޑުބަޑު. ގޭތެރޭގަ ޒުވާބު ތައްޔާ ތައްޓާ އެއްޗެއް ތަޅާ ދެމީހުން ހިފާ ދަރިންކޮޅަށް މި ޑޮއި ހުރިހާ ކަމެއް ހިނގާ. އެންމެ ކުޑަކުޑަ ކަމެއް ހިނގާ. އެއީ ލޯބިވާ މީހުން. އެނދުގެ ލޯބި ހަގީގަތުގަސް އެކަމަކުވެސް އަޅުގަނޑުމެން ކެތެއް ނުކުރެވޭ ހަމަ ކުޑަކުޑަ ކަމެއް ގޯސްކޮށް ކުރާ. އެކަމް އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންދެކެ ލޯބިވާތީ ނިކަން ބައްލަވާ. އިންސާނާ ﷲ ޙަރާމް ކުރެއްވި ކަމަކަށް މި އަރާގަންނަނީ. އިންސާނާގެ އެއްވެސް އިޙްސާންތެރިކަމެއް ﷲ އަކަށް ނުފޯރާއިރު، ހުރިހާ އިޙްސާންތެރިކަމެއް ﷲ ގެ އިންސާނާއަށް ފޯރާއިރުގަ، ﷲ އޭނާ އުރެދުނީމަ ﷲ އޭނާ މެދު ކަންތައް ކުރެވުނީ ކިހިނެއްތަ؟ ލޯބިވާތި. ލޯބިވާތި ކަންތައް ކުރާ ގޮތް ބައްލަވާ. ﷲ ޙަރާމް ކުރެއްވި ކަމަކަށް އިންސާނާ އަރާގަތީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ނިވާ ކުރައްވާ. އޭނާ ފޮރުވަން. ފޮރުވަނީ މިދަންނަވަނީ އޭނާ ފަޟީޙަތް ނުކުރައްވާ. ކިތައް ދުވަހުތޯ؟ އެއްދުވަސް ފާފަކުރަނީ، އަނެއްދުވަހު ފާފަކުރަނީ، އަނެއްދުވަހު ފާފަކުރަނީ، އަނެއްދުވަހު ފާފަކުރަނީ، އަނެއްދުވަސް ފާފަކުރަނީ. ދުވަސް ނިމިއްޖެ، ހަފްތާ، އެއް ހަފްތާ، 2 މަސް، 3 މަސް، 4 މަސް، 5 މަސް، 6 މަސް، 7 މަސް، 8 މަސް، 9 މަސް، 10 މަސް، އެއް އަހަރު، ދެ އަހަރު، ތިން އަހަރު، ހަތަރު އަހަރު، ފަސް އަހަރު، އަހަރު، 60 އަހަރު ފާފަކުރާ ﷲ ނިވާކުރައްވާ. ﷲ ތަޢާލާ އޭނަ ދެއްވާ ޚިދުމަތެއް ކަނޑާލެއްވިތަ؟ ކަނޑާލެއްވިއްޔާ އޭނަގެ އިމްތިޙާނަކަށް، އޭނަ ކާންދެއްވާ، އޭނަ ބޯންދެއްވާ، އޭނަ ބަލީމަ ޝިފާ ދެއްވާ، އޭނަ އެކަލާނގެ ރަޙްމަތް ތަނަވަސް. އެކަމަކު އޭނަ ﷲ އުރެދެމުން ދަނީސް. ﷲ ލޯބިވާތި. އަޅުގަނޑުމެންގެ އަމުރުދަށުގަ ހުންނަ އެއް މީހަކު ކިރިޔާ އަޅުގަނޑުމެން ބުނާ ކަމަކާ ޚިލާފަށް ކަމެއް ކުރާ ހުރިހާ ޚިދުމަތެއް ކަނޑާލި. މީހުން މުސާރަވެސް ނުދޭނެ. ފުރަން ދަރު. އެކަމަ އަޅުގަނޑުމެން ބުނޭ ލޯބިވާ ވާހަކަ. އެކަމަ އަސްލު ހަގީގީ ލޯބި ނޫނޭ ނޫން. ﷲ އަޅުގަނޑުމެން ދެކެ މާ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށްވުރެ، އަޅުގަނޑުމެންގެ ދަރީންނަށްވުރެ، އަޅުގަނޑުމެން ލޯބީގަ އަޅުގަނޑުމެން ޤުރުބާންވާ ފަރާތްތަކަށްވުރެ މާ ބޮޑަށް ﷲ އަޅުގަނޑުމެން ލޯބިވެވޮޑިގަންނަވާތީ، އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރައްވާ. އެންމެ އިއްޒަތްތެރި އަޚުންނޭ، ﷲ ދެއްވި އެންމެ ބޮޑު ނިޢުމަތްތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، އިންސާނާ މެދު މިއޮތް އޯގާވަންތަކަމުން އިންސާނާ ފަޟީޙަތް ނުކޮށް ލެހެއްޓުން. ތިބޭފުޅުން ނިކަން ވިސްނާ ވަޑައިގަންނަވާ. އަޅުގަނޑުމެން ކުރާ ފާފަ، އަޅުގަނޑުމެން ސިއްރިއްޔާތުގަ މި ކުރާ ފާފަތައް އެއީ، އޭގަ ވަހެއް ހުންނަ އެއްޗެއް ނަމަ، ވަސްދުވާ އެއްޗެއް ނަމަ، ފާފަ އެއީ ވަސްދުވާ އެއްޗެއް ނަމަ، އަޅުގަނޑު ކެރޭނެތޯ މަގުމައްޗަށް ނިކުމެ އުޅެން؟ ފާފަ އެއީ ވަސްދުވާ އެއްޗެއް ނަމަ، އަޅުގަނޑު ކެރޭނެތޯ މަގުމައްޗަށް ނިކުމެ؟ އަޅުގަނޑު މުޅިން އަޅުގަނޑުމެންގެ މައިދާ ވައެއް ބޭރުވީމަސް ހުންނަން ނުކެރޭ އެތާ. އެ އެންމެންވެސް ބޭރުވާ އެއްޗެއް. އަދި އެ ވައި ބޭރުވާ އަޑު އިވިއްޖާމަސް ލަދުން މިއުޅެނީ. އެއީކީ ފާފައެއްވެސް ނޫން އަދި. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ބައެއްގެ ރައްޓެހި ބައެއް ރަޙްމަތްތެރި ކުރިމަތީގަ ތިއްބަސް ނުކެރޭ އަޑު އިވޭ ގޮތަކަށް ވައި ބޭރުކުރާކަށް. ފާޚާނާ ކުރަން ޤަޟާ ޙާޖަތް ކުރަން މީހުން އަޑު އިވޭ ހިސާބުގަ އަޅުގަނޑުމެން ލަދުގަނޭ. އެއީ ފާފައެއްވެސް ނޫން އޭގެ ޒާތު. އެކަމަކު ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ކުރާ ފާފަތައް އެއީ ވަސްދުވާ އެއްޗެއް ނަމަ، އަޅުގަނޑުމެންނަށް ނުކެރޭނެ އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ކުރިމަތީގަ އިސްއުފުލާ ބަލާލަންވެސް. އަޅުގަނޑުމެން މައިންބަފައިން ކުރިމައްޗަށް ނިކުންނާކަށް ނުކެރޭނެ. އަޅުގަނޑުމެން ރަޙްމަތްތެރި ކުރިމައްޗަށް ނިކުންނާކަށް ނުކެރޭނެ. އެއީ ވަސްދުވާ އެއްޗެއް. ވަރަށް ނުބައި ވަސްދުވާނެ އަޅުގަނޑުމެން ގަޔަކަށް. ވަރަށް ނުބައި ވަސްދުވާނެ. އެއީ 20 އަހަރު 30 އަހަރު ކުރި ފާފައިގެ ވަސް. އެއީ 30 40 އަހަރު ކުރި ފާފައިގެ ވަސް. އެކަމަކު، އަޅުގަނޑުމެން އިންސާނުން ކުރިމަތީގެ ހުރިހާ އެއްޗެއް ސިއްރު ސިއްރުން ކޮށްފަ އޮތްއިރުގަ، ﷲ އެ ސިއްރު ސިއްރިޔާތުގަ ހިފަހައްޓަވާ ނިވާކޮށްދެއްވާފަ އޮތްއިރުގަ، ﷲ އެ ހުރިހާ އެއްޗެއް ދެނެވޮޑިގަންނަވައޭ އަޅުގަނޑުމެން ކިބައިން. ހަމަ ހުރިހާ އެއްޗެއް. ހަމަ ހުރިހާ ކަމެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް ކާން ދެއްވާ، ބޯން ދެއްވާ، އަޅުގަނޑުމެންނަށް ޝިފާ ދެއްވާ، އަޅުގަނޑުމެންނަށް އަޅާލާ އޯގާތެރި. ކީއްވެގެންތޯ އިންސާނަކު އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ޚިދުމަތެއް ދޭއިރު، އެ އިންސާނަކަށް ލޯބީގަ އަޅުގަނޑުމެން ޤުރުބާން ވާއިރުގަ، އެ ފަރާތަކަށް އަޅުގަނޑުމެން 24 ގަޑި އުރެދެމުން ދާއިރުގަ އިލާހު އަޅުގަނޑުމެންނަށް އޯގާތެރިވާތީ އިލާހަށް ލޯބި ނުވާނެ. އެހެންނޫންތޯ ލޯބިވާން ޖެހޭ ފަރާތަކީ؟ އަޅުގަނޑުމެން އިންސާނުން ތެރޭ ނޫޅޭނެ މާފް ކުރެވުމާ ދޫދެވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަދަ ފަރާތެއް. 40 އަހަރު، 50 އަހަރު ފާފަ ކޮށްފަ ވެސް ﷲގެ ޙަޟްރަތަށް އޭނާ ރުޖޫޢަވެ ތައުބާ ވެއްޖިއްޔާ، ﷲ އެ ހުރިހާ އެއްޗެއް ފުއްސަވާ، ހުރިހާ އެއްޗެއް ފުއްސަވާ ދެއްވާ. ހަމައެކަނި ފުއްސަވަނީ ކިހިނެއް؟ ފުއްސަވާ، އޭނާގެ ނުބައި ޢަމަލުތަކާ އެއްވަރަށް އޭނާގެ ހެޔޮ ޢަމަލުތަކަށް ދަރުމަޔާ ސަވާބު ދެއްވުން. ޤުރުއާނުގަ ﷲ އަންގަވާ، يبدل الله سيئاتهم حسنات. ﷲ އެބައިމީހުންގެ ނުބައި ޢަމަލުތަކާ އެއްވަރުގެ ދަރުމަޔާ ސަވާބު ހުންނަ ދެއްވައި. އެއީ ﷲގެ ދީލަތިވަންތަކަމާ، އޯގާވަންތަކަމާ އެކަށީގެންވާ ކަމެއް ނޫން އެއީކީ. ﷲ ޙަޟްރަތަށް އަންނަ މީހާ ހުސްއަތާ ދޫކޮށްލުމަކީ، ހަމައެކަނި ފުއްސާފަ ދޫކޮށްލުމަކީ ނޫން. އޭރެއް ބައިވަރު ދެއްވާފަ ދޫކޮށްލުން. ބައިވަރު ދެއްވާފަ. އެތައް ބައިވަރު ދަރުމަޔާ ސަވާބެއް އޭނަ ދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި ކޮބާތޯ؟ އެބަ ދިސްތިރާ ހުންނަ ވަޤުތުނެ. އެ ފާފަ އޭނާ ކުރީމަ ﷲ އޭނާ ނިވާކޮށްދެއްވާފަ. ދެން އޭނަ ﷲ ހުށައަޅުއްވަނީ ކޮންކަމެއްތަ؟ ތައުބާގެ ފުރުޞަތު. ތައުބާގެ ފުރުޞަތު. އަދި އެ އިންސާނާ އެއީ އެ ތައުބާއަށް އެންމެ ބޮޑަށް ޙާޖަތްތެރިވެގެންވާ ފަރާތް. އެހެނަސް އެ އިންސާނާ އެ ތައުބާގަ ވާ އުފަލަށްވުރެ މާ ބޮޑަށް ﷲ އިންސާނެއްގެ ތައުބާގެ މައްޗަށް އުފާވެވޮޑިގަންނަވާ. ޙަދީޘްގަ ބަޔާންވެގެންވަނީ، އަޅަކު ތައުބާ ވެއްޖެނަމަ، އެކަމުގެ މައްޗަށް ﷲ އުފާވޮޑިގަންނަވޭ. މީހަކު ސަހަރާގެ ތެރޭގަ ދަތުރުކޮށްފަ ދިޔަ މީހެއް އޭނާގެ ކާތަކެތި ޖަމަލުމަތީގަ ހުއްޓަ، އެ ޖަމަލާ ކާތަކެއްޗާ އެއްކޮށް ގެއްލިގެން، އޭނާ މުޅި އެތަން ހޯދަން، އެ ހޯދަން މަސައްކަތް ގޮސް މާޔޫސްވެގެން، ނިދާފަ ހޭލި، އޭނާގެ ބޯކާރީ މިހިރި އެއްކަލަ ޖަމަލާ ކާއެއްޗިއްސަށް ފެނުނީމަ، އޭނާ އުފަލުން ގޮސް، އުފަލުން ގޮސް އޭނަ ބުނީ، اللهم أنت عبدي وأنا ربك. ހައްދާ ބޮޑުކޮށް އިލާހުއޭ ތިޔައީ މި އަޅާގެ އަޅެކޭ، މި އަޅާއޭ ވެރިރަސްކަލާނގެ. ކިކޮޅުކޮޅުން އޭނަ އުފަލުން ބުނަނީ. އަނެއްކޮޅަށް ޖަހަނީ. އެއްވުރެސް ބޮޑަށް ﷲ އުފާވޮޑިގަންނަވޭ. އަޅެއްގެ ތައުބާއެއް. އަޅެއްގެ ތައުބާއެއް ﷲ ކޮން ފައިދާއެއްތޯ އޮތީ؟ ހުރިހާ ފައިދާ އިންސާނު. އެކަމަކުވެސް ﷲ އުފާވޮޑިގަން. ﷲ އުފާވޮޑިގަންނަ. އެހެންވެ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނާ ބަހައްޓާ އޯގާތެރިކަމެއް. އަޅުގަނޑު ބަލަމާ ހިނގާ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ގެންނަވާފަ ޙާދިސާއެއް ވިދާޅުވި، އެއްދުވަހެއްގަ ބަޔަކަށް މަގުމަތި ދަނިކޮށް މި ފެންނަނީ ގެއެއްގެ ދޮރުން އަންހެނަކު ކުޑަކުޑަ ކުއްޖަކު ބޭރުކޮށްލާނެ. ގޭގެ ދޮރު ބަސްނެތް. މަންމަ ދަރިފުޅު ގޭން ބޭރުކޮށްލާ. މަންމަ ކިހާ ލޯބިވާނެ ދަރިފުޅު ދެކެ. އެކަމަކުވެސް ބަސްނެތް ބައެއްފަހަރު ޖެހޭ ދޮއްތޯ އަދަބު ދޭން. އެ މަންމަ ގޭން މި ބޭރުކޮށްލީ. ނެރެލީ ގޭން. ނުބުދި އިސްފިދާ ހުންނަ ކޮންތާކުތޯ ދަރިފުޅު ދާނީ؟ ގޭން ނެރެލީ. ކޮންތާކު ދާން؟ އޭނާގެ ހުރިހާ ކަމެއް ހަވާލުވެފަ ހުރި، އޭނާގެ މައްޗަށް އޯގާތެރި ފަރާތެއްކަމުގަ އޭނައަށް އެނގެނީ ހަމައެކަނި އޭނާގެ މަންމަ އިންސާނުންގެ ތެރޭ. އޭނާ ރޮއެ ރޮއެފަ އައިސް ގެ ވަށާ އެނބުރި އެނބުރިފަ އައިސް ގޭގެ އޮޅިގަނޑުމަތީ ބަނޑު އޮށޯވެ ނިދާފަ. އޭނަ އިރުކޮޅަކު މަންމަ ދޮރު ހުޅުވާއިރު ފެނިއްޖެ ދަރިފުޅު އޮޅިގަނޑުމަތީގަ ބަނޑު. މަންމަ ވަގުތު ދަރިފުޅުގެ މައްޗަށް ބަނޑު ވެއްޓި ދަރިފުޅުގެ ބައްދާ އޮޅުލާ. ދަރިފުޅު ދެކެ ލޯބި. ބުނި ދަރިފުޅާއޭ މަންމަ ދަރިފުޅު ދެކެ ވަރަށް ލޯބިވޭ. މަންމަ ހިތްހަމަނުޖެހޭ ކަންތައްތައް ނުކުރައްޗޭ، ދަރިފުޅާ ދޭތެރޭގަ މިކަހަލަ ކަންތައްތައް ކުރޭތީ ވަރަށް ދެރަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުތަކުންގެ މައްޗަށް ﷲ ގެ އޯގާވަންތަކަން ބަޔާން ކުރާފަނީ، އެ ދަރިފުޅުގެ މައްޗަށް މަންމަގެ އޯގާތެރިކަން ވެސް މާ ބޮޑަށް. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އަޅުގަނޑުމެން ކުރާ ކަމަކުން މުޞީބާތެއް ޖެއްސީމަ އަޅުގަނޑު ކޮންތާކުތޯ ދާނީ؟ އަޅުގަނޑުމެން ހަމަ އެނބުރެމުން އެނބުރެމުން ވެސް ދާ އޮތްތަނަކީ ﷲ ގެ ޙަޟްރަތަށް ނޫން. ދެން ކޮންތާ ދާނީ؟ ކޮން ދޮރެއްގަ ހަމަ ޓަކި ޖަހާނީ؟ އަޅުގަނޑުމެން މީހަކު ބަލީމަ ކޮން އޮފީހަކަށް އަޅުގަނޑުމެން ލިޔާނީ ތިމަންނަގެ މަންމަ ބަލިވެއްޖެ ޝިފާ ދޭ؟ ކޮންތާކަށް ލިޔާނީ އަޅުގަނޑު؟ އަޅުގަނޑަށް ބޮޑު ގިލަންވެރިކަމެއް ވެއްޖެ އެކަން އުފުއްލަވާދޭނެ، މުޞީބާތް ޖެހި އުފުއްލަވާދޭނެ، ކޮން ވުޒާރާއަކަށްތޯ ލިޔާނީ؟ އަޅުގަނޑު މިނިސްޓްރީ އޮފް ހެލްތަށް ލިޔުނަކަސް އެ ޝިފާއެއް ނުލިބޭނެ. އަޅުގަނޑު ދާންޖެހޭ ﷲ ގެ ޙަޟްރަތަށް ގޮސް އިލާހަށް ދަންނަވަންޖެހޭ. އެހެން އަޅުގަނޑުމެންނަކަށް ނެތް ދާކަށް އެއްވެސް ތަނެއް ﷲ ތަޢާލާގެ ރަޙްމަތް ނޫނީ. އިލާހުގެ ޙަޟްރަތަށް ދިޔުން ނޫނީ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނެތް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އިންސާނާ މިގޮތަށް އިމްތިޙާނު ކުރެވުނީމަ، އެ އިންސާނާ އެ ލޯބީގަ ހުރި ދަރަޖައެއް ﷲ ތަޢާލާ ބައްލަވަނީ. އިންސާނުވެސް ބައެއްފަހަރަށް ބަލާ އޭނަ އަހަރެންދެކެ ލޯބިވަނީ ކިހާވަރެއްތޯ ބަލަން އިމްތިހާނު ކުރޭ. އެހެން އިންސާނާ އިމްތިހާނުގަ ފެއިލްވެއްޖެ މެނެ ފެއިލްވީ. އެބަ އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު ދެންމެ ކިޔާދިނީ އެއާޕޯޓު ވާހަކަ. އެއާޕޯޓުން އަޅުގަނޑުމެންގެ ލޯބިވާ މީހާ އައިމަ އަޅުގަނޑުމެން އުފާކުރި ވާހަކަ. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން ތެރެ ކޮންމެއަކަށް އަޅުގަނޑުމެން އަހާލިޔަސް އެމީހެއް ގާތުގަ އެންމެ ލޯބިވާ ފަރާތެއްކަމުގަ ބުނާނީ ހެއްދެވި ފަރާތްދެކެ އެންމެ ލޯބިވޭ. އެހެންނޫންތޯ ބުނާނީ؟ އެހެން ބުނާނީ. އެންމެންވެސް ބުނާނީ ކޮން ފަރާތްދެކެ އެންމެ ލޯބިވޭ؟ ހެއްދެވި ފަރާތްދެކެ ލޯބިވޭ. އެންމެންވެސް ބުނާނީ އަޅުގަނޑު ހުރިހާ މުސްލިމުން އެހެން ބުނާނީ. އެކަން ލޯބިވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ އިރުގަ، އެ ލޯބީގެ އަސްލު ހަގީގީ ތަޞައްވުރަކީ ލޯބިވާ ފަރާތާ ބައްދަލުކުރަން އަޅުގަނޑުމެންގެ ޝައުގުވެރިކަން، ދުނިޔޭގެ ލޯބިވާ މީހާ ފަރާތާ ބައްދަލުވާން އަޅުގަނޑުމެން ޝައުގުވެރިކަން އިތުރުވެ މާ ބޮޑަށް ﷲ އާ ބައްދަލުކުރުމުގެ ޝައުގު އަޅުގަނޑުމެން އޮންނަން ޖެހޭ. ކޮންތާކަށްތޯ އަޅުގަނޑުމެން ދާން މި ޖެހެނީ ﷲ އާ ބައްދަލުކޮށް؟ މިސްކިތްތަކަށް އަޅުގަނޑުމެން ދާން މި ޖެހެނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ތެރެއިން ކޮންމެ ކޮންމެ މީހަކު މިސްކިތްތަކަށް ނޫން ވައްދަވާނެ. އިންސާނުން އެމީހުން ގެޔަށް ވައްދާތޯ ކޮންމެ ކޮންމެ މީހަކު؟ އެމީހުން ގެޔަކަށް ނުވައްދާނެ ކޮންމެ ކޮންމެ މީހަކު. ގެޔަށް ވައްދާނީ ކޮންބައެއްތޯ؟ ގެޔަށް ވައްދާނީ އޭނާގެ ރައްޓެހިން، އޭނާގެ ރަޙްމަތްތެރިން، އޭނާ ލޯބިވާ މީހުން، އޭނާ ގާތް މީހުން ގެޔަށް ވައްދާނީ. އެހެންނޫނީ ގޭގަ ނުވައްދާނެ ކޮންމެ ކޮންމެ މީހަކު. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެކޮޅަކަށް ނުވައްދާ ކޮންމެ ކޮންމެ މީހަކު. އަޅުގަނޑުމެން ރަށުގަ ބައިވަރު މީހުން އެބައުޅޭ ނޫންތޯ؟ އެކަމަކު މިސްކިތަށް އަރާ އުޅެނީ ވަރަށް މަދު ބައެއް ނޫންތޯ؟ މިސްކިތް އެއީ ﷲ ގެ ގެކޮޅު. މިސްކިތް އެއީ ﷲ ގެކޮޅު. އެ އިލާހަށް ލޯވޮޑިގަންނަވާ އަޅުން އެ މިސްކިތަށް ވަދެ ނިކުމެ އުޅެނީ. މިސްކިތަށް ދާއިން އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ތެރެއިން އެކަލާނގެ ލޯތްބަށް ޚިޔާރު ކުރައްވާފަ މީހުން. އެއީ އަޅުގަނޑުމެން އޮންނަ ގޮތަކީ މީހަކު އަޅުގަނޑުމެން ލޯބިވާ މީހެއް ވެއްޖާމަ، އަޅުގަނޑުމެން މިސާލަކަށް އެ ލޯބިވާ މީހާ ހިތްހަމަ ނުޖެހޭ ކޮންމެސް ކަމެއް ކުރެވެނީ. ކުރެވެނީ މިހާރު ނަމަ އަޅުގަނޑުމެން ފޯނުން ފޮނުވާނެ އެސްއެމްއެސް. އެ ފޯނުން މިހާރު ވަރަށް ގުޅުންތައް ބަދަހިކޮށްދޭ. ފޯނުން އެސްއެމްއެސް ކޮށްލާ ސޮރީ. ސޮރީ. ސޮރީ ތިމަންނަ މާފު ކުރާށޭ. ފޯނުން. ނޫނިއްޔާ ސިޓީއެއް ލިޔާ. ނޫނިއްޔާ ދެން އޭނަ ބަލާނީ އެންމެ އަވަހަށް އެ ލޯބިވާ މީހާ ބައްދަލު ކުރޭނެ ވަގުތަކަށް ގޮސް މާފަށް އެދޭ. އެ ގޮސް މާފަށް އެދުނީމަ އިތުރު އެއްޗެހި އޭނަ ލިބޭ. އޭނަ މެދު ﷲ ތަޢާލާ ރުއްސަވާ، ﷲ ތަޢާލާ ގޮސް އޭނަ މާފަށް އެދުނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދެ ނަމާދު ދޭތެރޭގަ އަޅުގަނޑުމެން ފާފަ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަވަހަށް މި ތިބެނީ އަނެއް ނަމާދު ގަޑީގަ މާފަށް އެދެން ﷲ ޙަޟްރަތަށް ދާން ޝައުގުވެރި. އޭރުން އަޅުގަނޑުމެންނަށް ގޮވާލެވޭ. ލޯބިވާ ފަރާތަށް ބައްދަލުކުރަން ގޮވާލެވޭ. ބަންގި، حي على الصلاة، ނަމާދަށް އަންނާށޭ. حي على الفلاح، ކާމިޔާބަށް އަންނާށޭ. ﷲ ގެކޮޅަށް ދާން ގޮވާލެވޭ. ސުވާލަކީ، މިހާރު މި ގޮވާލެވެނީ އަސްލު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ލޯބިވާންޖެހޭ ފަރާތުގެ ބައްދަލުވުމަށް ކަނޑައަޅާފަ އޮންނަ ވަގުތަށް ދިޔުމަށް އަޅުގަނޑުމެންނަށް ގޮވާލެވޭއިރުގަ އަޅުގަނޑުމެން ހިތުގަ އެ ޝައުގު އެބަ އޮތްބާއޭ ސުވާލަކީ. ލޯބިވޭ ބުނެފަ އަޅުގަނޑުމެން ހިތުގަ ނޯވޭ ބަންގި ގޮވަން ފެށީމަ އެ ދާންވީއޭ އެ ޝައުގެއް. ތިބޭފުޅުން ބައްލަވާ، އޭނަ ލޯބިވާ މީހާ އެއާޕޯޓުން ފައިބައިގެން އައިސް ބޭރުން ހޯދާ، ނައިސްގެން ގުޅާ، ތިމަންނަ މިހާރު މިހިރީ އެއާޕޯޓަށް އައިސް ކޮބާ ކަލޭ ބުނެ، ތިމަންނަ ވަރަށް ލޯބިވޭ، މި ދަނީ، މި ދަނީ، މި ދަނީ. އޭނަ އަދި ގޭގަ އިންނަނީ. ގޮވާ މީހާ، ގޮވާ މީހާ އައިސްގެން މިހާރު ފައިބައިގެން ޓެކްސީއެއް ގުޅައިގެން އޭނަ މިހާރު ގޭގަ އަންނަ ހިސާބު ދެން މީނަ ނުދޭ. މާކުރިން އަންގާފަ އޮތީ އަންނަ ދުވަސްވެސް. ފްލައިޓް އަންނަ ގަޑިވެސް އެބަ އެކަމަކު އޭނަ އައިސް މީނަ އެއާޕޯޓަކަށް ނުދޭ. ގޮވާފަ ގުޅީމަ ބުނި މިދަނީ އިރުކޮޅަކު އެއާޕޯޓަށް ދާން ނިކުމެ ޓެކްސީއެއް ގޭނަ އަމިއްލަ ގޭދޮރާ ދޮރުމައްޗަށް ފޭބި މީނަ އެއާޕޯޓަށް ދާން ނިކުމެ. ދެން އަޅުގަނޑު ކޮން ވާހަކައެއް ދައްކާނީ ލޯތްބޭ ކިޔާ؟ އަޅުގަނޑުމެންގެ މިސްކިތްތަކުން ﷲ އާ ބައްދަލުކުރަން އަޅުގަނޑުމެން ލޯބިވާ ފަރާތަށް އަޅުގަނޑުމެން ކާންދެއްވާ، ބޯންދެއްވާ، ނިވާކޮށްދެއްވާ، ޝިފާ ދެއްވާ، ހުރިހާ ކަމެއް ބަލަހައްޓާ މަތި ރައްބު ގޮވާލަން، ގޮވާލީމަ އަޅުގަނޑުމެންނަކަށް ނުދެވޭ. ލޯބިވަންޏާ ދާންޖެހޭނެ. ލޯބިވަންޏާ ދާނެ. ލޯބި ރަނގަޅަށް ނުވެވޭތީ ނުދެވެނީ. ލޯބިވަންޏާ ދާނެ. އެހެންވެގެން ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވަނީ އެ ނިދާޔަށް އިޖާބަ ދޭ މީހުން. ورجل قلبه معلق بالمساجد. އެމީހެއްގެ ހިތް މިސްކިތުގަ ލިޔެފަ މީހާ. އެމީހާ ދުނިޔެއިން އޭނަ އިންސާނާ މުޖްތަމަޢު ތެރެއިން އޭނަ ވަކި ބައެއް ފުރޭނިގެން މިސްކިތްތަކަށް ދިޔަހެން މަޙްޝަރު ދުވަހުގަވެސް އެންމެހާ އިންސާނުގެ ތެރެއިން ﷲ އިޚްތިޔާރު ކުރައްވަނީ އެއްކަލަ މިސްކިތަށް ގޮސް އުޅުނު މީހާ އެކަލާނގެ ރަޙްމަތަށް. އޭނަ ހުންނަ ތަނުގެ ފުރާޅަކީ ކޮބާތޯ؟ މަތިން އޭނަ ބަލާ ފެންނަ ﷲގެ ޢަރުޝް. އޭގެ މަތީގަ ﷲ ވޮޑިގެންވާ. އެންމެ އަރިސް މީހުންގެ ތެރޭގަ އޭނަ ހިމެނޭ ޤިޔާމަތް. މި މިކިޔަނީކީ އަޅުގަނޑު މިތާ ބާއްވާ މުބާރާތަކުން ތައްޓެއް ލިބިގެން، އަޅުގަނޑު އުފާ ރަށުތެރޭގަ އަޅުގަނޑު ބެރު ޖަހާ ދުވާ ތައްޓެއް ލިބިގެން. އެންމެ ދަގަނޑު ތައްޓެއް. ކޮންމެސް މުބާރާތަކުން ވަނައެއް ލިބިގެން. ކީއްތަ ކުރަނީ؟ މާބޮޑު ފައިދާ ކުރާ އެއްޗެއް ނެތް. ޤިޔާމަތް ދުވަހު ﷲ ޙަޟްރަތުގަ އެ ހުރިހާ އިންސާނުން ކުރިމަތީގަ އޭނަ ގޮވާލެވޭ. މީނަ މީހެއްގެ ދަރި، މީނަ މީހެއް ކާމިޔާބު އެއްޗެއް. ދުވަހަކުވެސް ދެން ނާކާމިޔާބު ނެތޭ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރުޝީގެ ހިޔާވަހި އެކަލާނގެ އަޅުތަކުން ތެރެއިން ޚާއްޞަ ކުރެވޭ ގުރޫޕަކަށް އޭނަ ވައްދަވާ. ޢަރުޝީގެ ހިޔާވަހިކަން. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި ޙަދީޘްގަ ބަޔާން ކުރެވިފަ އަނެއް އިމްތިޙާނު އަންހެން ކުދިންގެ އިމްތިޙާނަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ ތިމަން ކަލޭގެފާނުގެ އުއްމަތަށް، ތިމަން ކަލޭގެފާނުގެ އުއްމަތަށް ވަކި އަންހެނުންގެ އިމްތިޙާނަށްވުރެ ނުރައްކާތެރި އިމްތިޙާނެއް ދޫނުކުރަމޭ. އިމްތިޙާނެއް. ޔޫސުފް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެވޭ އެކަލޭގެފާނު ފާސްވި. އެހެން ޙަދީޘް ކުރެއްވި، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله. ޙަސަބާއި ނަސަބު އަރާނގު ޒުވާން ރީތި އަންހެން ކުއްޖަކު ފާޙިޝް ޢަމަލެއް ކުރަން ދަޢުވަތު ދިނީމަ فقال إني أخاف الله. އަހަރެން ﷲ އަށް ބިރުގަނޭ ބުނެ އެކަން މަނާވެގެން މީ. އެއީ ބަޠަލް. އެއީ ބަޠަލެއް. ﷲ އޭނަ އެދު ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ. ޒުވާނެއް. ބޭރުފުށުން ހުރިހާ ވަސީލަތް ތަނަވަސްވެފަވެސް ﷲ އަށްޓަކާ އޭނަ ވަކިވެ، ﷲ އަށްޓަކާ އޭނަ ހެޔޮގޮތް އިޚްތިޔާރު ކުރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ދުވަހުގަ އެ ކެތްތެރިކަމުގެ ޖަޒާ ދެއްވާނެ. އޭ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އިރާދަ ކުރައްވަނީ، އެދިވޮޑިގަންނަވަނީ އެއްގޮތަކުން ނުވިއްޔާ އަނެއްގޮތަކުން ވެސް އިންސާނާއަށް ރަޙްމަތް ލައްވާނެ ގޮތެއް. އޭނަ އިންސާނާ ﷲ ތަޢާލާ ދައްކަވާ. ބައެއް މައްސަރު މާތްކުރާ، ބައެއް ދުވަސް މާތްކުރާ، ބައެއް ރޭ މާތްކުރައްވާ. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑު ވަޒީފާ އަދާކުރާ އޮފީހެއްގެ ވެރިޔަކު އަޅުގަނޑު ގާތު ބުނަނީ، މާދަމާ އޮފީހަށް އައިސިއްޔާ 1000 މަހުގެ މުސާރަ ދޭނަމޭ ބުނެފިއްޔާ، އަޅުގަނޑުމެން ހުރިހާ އެންމެން އޮފީހަށް އަންނާނެ. ބަލި މީހަކު ނޫޅޭނެ، ގަޑިޖެހޭ މީހަކު ވެސް ނޫޅޭނެ ދުވަހު. އެންމެ ދުވަހު މަސައްކަތް ކުރީމަ 1000 މަހުގެ މުސާރަ. ކިހާ ލާރިއެއްތަ؟ އަޅުގަނޑު ނޭނގެ ކިޔަން ވެސް. އަދަދު ކަލްކިއުލޭޓަރު ވެސް ހޭދަ އަރާނެ ހެންނެއް. 1000 މަހުގެ މުސާރަ. ހާދަހާ، ހާދަހާ ދީލަތި މީހެކޭ ތި 1000 މަހުގެ މުސާރަ. އަނެއްކާ އަންނަ ވަރަށް އަންނާނެ. ތަކުރާރު އަނެއްކާ ދެން ހުރި ދެން މަސް މަހު މުސާރަ ލިބޭނެ. ކުރިން އެޑްވާންސްކޮށް ދެނީ ގިނު. ދެން ހުރި މަހު މުސާރަ ލިބޭނެ. އަދި އިތުރަށް 1000 މަހު މުސާރަ. އެހެންމެ ދުވަހަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސާރަ މާބޮޑު އިނާޔަތް ދެއްވާފައި 1000 މައްސަރު ދަރުމަޔާ ސަވާބު. އެ 83 އަހަރު އަޅުކަން. އެއިން ދޭހަކޮށްދެނީ ﷲ ހަމަ އެދިވޮޑިގަންނަވަނީ ހަމަ އެއްގޮތަކުން ނުވިއްޔާ އަނެއްގޮތަކުން ވެސް އިންސާނާއަށް ރަޙްމަތުގެ މަގެއް ތަނަވަސްކޮށްދެނީ. އެކަމް އިންސާނާ ބޭނުން ނުވަނީ. ބައެއް މީހުން ބުނާކަށް ތިމަންނަ ބޭނުން، ތިމަންނަ ނެތޭ މާބޮޑު ޝައުގެއް. އޮފީހަށް ވެސް ނުދާނަމޭ. 2000 މަސް ދިނަސް. މަ އޮންނާނެ ގޭގައި. ބައެއް މީހުން ބޭނުން ނޫން. ﷲ ނިވާކޮށްދެއްވީމަ، ﷲ ފާފަ، އޭނަ ފާފަ ކުރީމަ ނިވާކޮށްދެއްވީމަ، ބައެއް މީހުން ބުނަނީ މަށެއް ބޭނުން ނިވާކޮށް، މަގޭ އަނެއް ދުވަހު ދައްކާނެ އެންމެން ކާރި. އެންމެން ޙަދީޘް ބަޔާން ވަނީ، كل أمتي معافى، ތިމަން ކަލޭގެފާނު އުއްމަތުގެ އެންމެން ވެސް މާފް ކުރެވު މަގެއްގެ މަތީގައި ވަނީ، إلا المجاهرين، މުޖާހިރުން ފިޔަވާ. މުޖާހިރުންނަކީ ރޭގަނޑުގެ ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރާފަ އުރެދުމަކަށް އޭނަ އަރައިގަތީމަ، އޭނަ ހެނދުނު ގަޑީގަ ﷲ އޭނަ ރޭގަނޑު ހަތަރު ދަމު ނިވާކޮށްދޭ، وقد بات يستره ربه، އޭނަގެ ރައްބު އޭނަ ނިވާކޮށްދޭމެ ހެނދުނު އޭނަ ބުނޭ، يا فلان، އޭ ތިމަންނަގެ މިވެނި މީހާއޭ، إني عملت البارحة كذا وكذا، އަހަރެން ރޭގަ މިވެނި އެވެނި ފާފައެއް ކޮށްލީމޭ. އެ ވާހަކަ އޭނަ ފޮނީގަސް ދައްކަ. ﷲ ނިވާކޮށްދެއްވީމަ އެއިން އޭނަ ނިކުން. އެއީ ފާފަ ކޮށްވަރު މާބޮޑު ފާފައެއް އެއީ. ފާފައިގެ ވާހަކަ މީހުން ގާތު ދެއްކުމަކީ. އެއީ ބޮޑާވެރިކަން. އަސްލަކީ ފާފަ ކުރަން މީހާ ދެރަވުން. އެކަމް ފާފަ ކޮށްފައި ވާހަކަ މީހުން ގާތު ދައްކަނީ. މިސާލަކަށް މީހަކު ބަޔަކު މީހަކު ފަޟީޙަތް ކުރަން އުޅޭތީ. މީހަކު އައިސް އޭނަ ގެޔަށް މި ވައްދަނީ. ވައްދާފަ އޭނަ ނިވާކުރަން. މީހުންގެ އުނދަގޫތައް ނިވާކުރަން ފެށީމަ، އޭނަ ގޭގަ އިނދެގެން، އޭނަ ފާހިޝް ކަންތައްތައް ކޮށްފަ ހުރި ފޮޓޯތަކާ އެއްޗިހި އިންޓަރނެޓާ އެތަން މިތާނގަ އާއްމުކޮށް ތަންތަން ހިއްޕާ ހަދަން ފެށީމަ ގޭވެރި މީހާ ބުނާނެ މިހާރު ދެން ކަލޭ ގޭގަ ބޭއްވޭ ބޭނުން ނެތި މަމެސް ފަޟީޙަތް ވެއްޖެ. ބަލަ ކަލޭ ސަލާމަތްކޮށް ރައްކާކުރަން ގޭގަ ބޭނުން ކަލޭ އަމިއްލަ ގޭގަ އިނދެގެން ފަޟީޙަތް. އެމާ ނިކުންނަ. ނެރެލަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިވާވެރިކަމުގެ ނިކުތީމަ ﷲ ވެސް އޭނަ ދޫކޮށްލައްވާނެ. އެހެންވެ ޤިޔާމަތް ދުވަހު މީސްތަކުންނަށް މި ޢާއްމު ޢަފޫގެ ތެރޭގަ ނުހިމެނޭނެ ފާފަކޮށް ފާފައިގެ ވާހަކަ ދައްކާ މީހުން. ވަރަށް ނުރައްކާތެރިކަމެއް. ﷲ ނިވާކޮށްދެއްވީމަ، އެ ނިވަލުގަ އަޅުގަނޑުމެން ނިވާވެގެން، ﷲ އަށް ފާފަ ފުއްސެވި ދަންނަވާ، އެ އިލާހުގެ ރަޙްމަތާ، އެ އިލާހުގެ މަދަދަށް އެދި، ﷲ ގެ ލޯބި ލިބިފައިވާ މީހެއް ގޮތުގަ ވުން އެއީ އަޅުގަނޑުމެން މަޤްޞަދެއް ކަމަށް ހަދަންޖެހޭ. އޭރުން ހުރިހާ ކަމެއް ހައްލު. ﷲ އަޅުގަނޑުމެންދެކެ ލޯބިވެވޮޑިގަންނަވާ ދެން ކޯއްޗެއްތޯ އިތުރަށް ބޭނުންވާ؟ އެއްވެސް އިތުރަކަށް ބޭނުމެއް ނުވާނެ. އޭނައަކީ ﷲ ލޯބިވެވޮޑިގަންނަވާ އަޅެއްކަމުގަ ވެއްޖެ. އެ ލޯތްބަކީ ހަމައެކަނި ރަސޫލު ބޭކަލުން އެއްޗެއް ނޫން، އެއީކީ ހަމައެކަނި ޞަޙާބީން އެއްޗެއް ނޫން، ހަމަ އަޅުގަނޑުމެން ތެރޭވެސް ތަޤްވާވެރި ޞާލިޙުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެވޮޑިގަންނަވާ. ލޯބިވެތި އިއްޒަތްތެރި އަޚުން، އިންސާނާގެ އަސްލު ޙަޔާތުގެ ޙަޤީޤީ މަޤްޞަދު އަޅުގަނޑުމެން އެނގިގެންދާނީ މި ވިސްނުމުގަ އަޅުގަނޑު ވިސްނާކަމުގަ ވާނަމަ. އޭނައަކަށް މުހިއްމެއް ނުވާނެ ދުނިޔެވީ ބާވަތު ކަންތައްތަކެއް މާ ބޮޑަކަށް. އޭނަގެ އަސްލު އަމާޒު ހިފާވަނީ ކޯއްޗަކަށް؟ ﷲ ގެ ލޯބި ހޯދުން. އެހެންވެ އޭނައަކީ މިނިވަނެއް. ބައެއް މީހުން ހިތަށް އަރަނީ ދީނީ ކަންކަމަށް ސަމާލުވެގެން، ދީނަށް ވަފާތެރިވެގެން، ޙަރާމް ޙަލާލަށް ބަލާ އުޅުމަކީ ވަރަށް ބޮޑު އަޅުވެތިކަމެކޭ. އެކަމަކު އިންސާނާ ކޮންމެ ސިފައެއްގެ ފަރާތަކަށް އަޅުވެތިވާނެ. އެއްގޮތަކީ ޝައިޠާނަށް އަޅުކަން ކުރުން، އަނެއްގޮތަކީ ﷲ އަށް އަޅުވެތިވުން. އެއީ ޝައިޠާނާއަށް އަޅުވެތިވުން، އެއީ ﷲ ޙަރާމް ކުރި ކަންތަކަށް އަރައިގަތުމަކީ. އޭނަ ހިތަށް އަރަނީ ތިމަންނަ މިނިވަނޭ ނޫން. އޭނާ އެ އަޅުވެތިވަނީ ޝައިޠާނާގެ އެދުންތަކަށް، އޭނާގެ ނަފްސުގެ އެދުންތަކަށް. އެއްވެސް މީހަކު ނޯންނާނެ ﷲ ގެ ޙުކުމްފުޅުތަކުން އިއްތިބާއަށް މިނިވަން ހުރި މީހަކު. އެއީ މިނިވަންކަމެއް ނޫން. އެއީ އަޅުވެތިކަން، ޝައިޠާނާގެ އަޅުވެތި. ﷲ އަށް އަޅުކަން ކުރަނީ އޭނައަކީ މިނިވަނެއް. އެ މިނިވަންކަން އޭނަ ވިސްނިއްޖެއްޔާމު، ދެން އޭނާގެ މައްޗަކަށެއް ދުނިޔެވީ އެހެން ފަރާތްތަކުގެ ނުފޫޒުތަކެއް އޭނާގެ މައްޗަކަށް ނުފޯރާ. މިސާލަކަށް އަޅުގަނޑު ތެރެއިން ބަލަމާ ހިނގާ. ވަރަށް ގިނަ ފަހަރަށް ދުނިޔޭގެ މުދަލާއި ފައިސާ، ޖާހާއި މަންސިބާ މަޤާމުގެ އަހުލުވެރިން އެމީހުންގެ އަމިއްލަ އެދުންތައް ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތެރޭގަ ފިތުނަޔާ ފަސާދަ އެބަ އުފެއްދޭ. އަދި އޭގެ ތެރޭގަ އިންސާނުންނަށް އިންސާނުން ތަފާތު ގޮތްގޮތުން ބޭނުން އެބަ ކުރޭ. އެމީހުން ބޭނުން މަޤްޞަދުތައް ޙާޞިލު ކުރުމަށްޓަކާ މުދަލާ، ފައިސާޔާ، ތަނަވަސްކަމާ އަދި އެނޫންވެސް ކަންކަން ދީގެން މީހުން އެބަ ބޭނުން ކުރޭ އޭގެ ތެރޭގަ. ހަމަ އަޅުގަނޑުމެން ތެރޭ އިންސާނު. އެކަމަކު އޭނަގެ އަސްލު ޙަޤީޤީ މަޤްޞަދު އެނގިއްޖާމަ، އޭނަގެ މަޤްޞަދަކީ ﷲ ގެ ލޯބިކަން އެނގިއްޖިއްޔާމަ، އެ ހިސާބުން ފެށިގެން ދެން އޭނަ ނުވާނެ ދުނިޔޭގަ މި އިންސާނުންގެ އަތުގަ އޮންނަ އާލަތަކަށް. އަނެއް އެމީހުން ބޭނުންވީމަ ބޭނުން ތަނެއްގަ އެއްޗަކުން ޖަހަން އޮންނަ ވަރުތޭލަޔަކަށް އިންސާނާ ވެގެން ނުވާނެ. އިންސާނަކީ މިނިވަނެއް. އެހެން އޭނަ ވެގެން ނުވާނެ ފަހަރެއްގަސް މިދެންނެވި ގޮތަށް މުޖްތަމަޢު ތެރޭގަ މި ހިނގާ ބޮޑެތި ފިތުނަތަކުގަ ދުނިޔަވީ މަޤާޞިދުތައް ޙާޞިލު ކުރުމަށްޓަކާ މުއްސަނދިންނާ ތަނަވަސްކަމުގެ އަހުލުވެރިން، މިބާވަތުގެ އަހުލުވެރިން ގެންގުޅޭ އާލަތަކަށް އިންސާނާ ވެގެން ނުވާނެ. އޭނަގެ އޮންނާނެ ރަނގަޅާ ނުރަނގަޅު ކިޔާ މިންގަނޑެއް އޮންނާނެ. އެއަށް ދިމާވަންޏާ އޭނަ ކުރާނެ، އެއާ ދިމާވަންޏާ ނުކުރާނެ ކޮންމެ މީހެއް ބުންޏަސް. މިހިސާބުން ފެށިގެން އޭނަ ހުރީ މިނިވަންވެފަ. އެހެން ނޫންކަމުގަ ވާނަމަ، މިދެންނެވި ބާވަތްތަކުގެ އަހުލުވެރިން އެކި އެކި މަޤްޞަދުތަކުގަ އަޅުގަނޑުމެން ތެރޭ އިންސާނުން ބޭނުން ކުރާނެ. އެ ހިސާބުން ފެށިގެން ހުރިހާ ނުރައްކަލެއް އޭނާ ކުރިމަތިލާން ޖެހެނީ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން މުސްލިމުން ވެގެން ނުވާނެ މިދެންނެވި ބާވަތުގެ ފާސިދު ކަންތައްތަކަށް އެހީތެރިވާ ބަޔަކަށް. އެހެންވީމަ އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު ކުރީގަ ދެންނެވިން އަޅުގަނޑުމެންގެ ގުޅުންތައް ތަނަވަސް ކުރުމަށްޓަކާ ވަރަށް މުހިންމު އެއްޗެކޭ މިއަދު ފޯނަކީ. އެހެންނަމަވެސް، ފޯނަކީ އިންސާނާ ގުޅުން ރަނގަޅު ކުރާ އެއްޗެއް. އެކަމަކު އެ އެއްޗެއްގެ ޒަރީޢާއިން އެންމެ ގުޅުން ބަދަހި ކުރަންޖެހޭ ފަރާތާ ގުޅުން ކެނޑޭ ކަމަށް ވަންޏާ މި ފޯނަކީ ވަރަށް ބޮޑު ވަބާއެއް. އަޅުގަނޑުމެން އަބަދުމެ ގުޅަންޖެހޭ ފަރާތެއް ﷲ އަކީ. ސުވާލަކީ ތިބާގެ ފޯނުގެ ސަބަބުން ތިބާ ﷲ އަށް ގާތްތޯ ކޮށްދެނީ ދުރުތޯ ކޮށްދެނީ؟ ﷲ އަށް ގާތްކޮށްދޭ ކަމަށް ވެއްޖާ ވަރަށް ބޮޑު ނިޢުމަތެއް. ﷲ އާ ދުރުކޮށްދޭ ކަމަށް ވެއްޖާ އެ ވަރަށް ބޮޑު ވަބާއެއް. އެ ފޯނަކީ ގުޅުން ބަދަހިކޮށްދޭ އެއްޗެއް ކަމަކު، އެ ގުޅުން ބަދަހިކޮށްދެނީކީ ރައްބަކާ ނޫން، ރައްބާ އޮންނަ ގުޅުމާ އޭނާ ދުރުކޮށްދެނީ އެ ފޯނުގެ ސަބަބުން. މިހާރު އަޅުގަނޑުމެން ތެރޭގަ އަބަދުވެސް މިބާވަތުގެ ވިޔާނުދާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގެ ތަފާތު ވަސީލަތްތަކުގަ މީސްމީހުންގެ ނުބައި ވާހަކަޔާ، މީސްމީހުން ކިޔާ ދޮގު ޚަބަރު ފެތުރުމާ މިބާވަތުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އަބަދު މަޝްޣޫލުވެ އުޅޭ. މީހަކު ބުނީތީ ވާހަކައެއް ދައްކާދެނީ، މީހަކު މޮޅުކޮށް ވާހަކައެއް ދައްކާދެނީ. އޭގެ ތެދެއް ޚަބަރެއް ރަނގަޅެއް ޞައްޙަ ނުޞައްޙަ ބެލުމެއް ނެތި، އަބަދު އޭގެ ދަށުގަ، އަބަދު އޭގެ ދަށުގަ އަޅުގަނޑު ތިބެނީ. އަނބިމީހާ ހައްގުތަކެއް ދެވެނީ ކިޔުނު، ދަރިން ހައްގުތަކެއް ދެވެނީ ކިޔުނު، މައިންބަފައިން ހައްގުތަކެއް ދެވެނީ ކިޔުނު، އެންމެ ބޮޑު އެންމެ މަތިވެރި ހައްގަކީ ރައްބުގެ ހައްގު، ހައްގުވެސް ދެވެނީ ކިޔުނު. އަޅުގަނޑަށް ހީވެފަ އޮންނަނީ، އަޅުގަނޑުމެންގެ ފޯނަށް ގުރުއާން އެޕްލިކޭޝަނެއް އަޅާފަ، ދެތިން ހަތަރު ދުޢާ އެޕްލިކޭޝަނެއް އަޅާފަ، ނަމާދު ވަގުތު އަންގާދޭ އެޕްލިކޭޝަން އެޅީމަ އެހެރީ އަޅުގަނޑު ދީންވެރިވެފައޭ. އެޕްލިކޭޝަން ހުންނާނެ އޭގަ ކޮންމެ ޑައުންލޯޑް ކުރެވިއްޖެ. އެކަމް ކޮންދުވަހަކުތޯ ޤުރުއާން އެޕްލިކޭޝަން ހުޅުވަން ޤުރުއާން ކިޔެވީ؟ ކޮންދުވަހަކުތޯ ޒިކުރު އެޕްލިކޭޝަން ހުޅުވަން ޒިކުރު ކުރީ؟ ކޮންދުވަހަކުތޯ ފޯނަށް ނަމާދު ވަގުތު އަޅާފަ އެޕްލިކޭޝަން ބަންގި މިސްކިތަށް ދިޔައީ؟ އެހެންނޫނިއްޔާ؟ ކޮބާތޯ އޭނާ ދެކޮޅަށް ހުރި ހުއްޖަތްކަން ވާނެ އޭނާ އަތުގަ އެއްޗެއް ހުރެފާ މެއިންކަން އަމަލު ނުކުރޭ. އަޅުގަނޑު ވެޖެހޭ ވަރަށް ބޮޑަށް އެ ހައްގުތައް އަދާކުރަން. ދުނިޔޭގެ ހައްތާ ސްވީރި އަޅުގަނޑު އަދާކުރަން ޖެހޭ ހައްގުތައް، އަޅުގަނޑުމެންގެ އަނބިންގެ ހައްގުތައް، ދަރިންގެ ހައްގުތައް، މަންބަފައިންގެ ހައްގުތައް. ބައެއް މީހުން މަންބަފައިންނަށް ޒިޔާރަތްކޮށްފަވެސް މަންމަޔާ ވެސް ވާހަކަ ދައްކަން ފޯނަށް ބަލަހައްޓާ އިނދެ. ހީވަނީ އެއިން ނައްޓާލީމަ ހަމަ އަޅުގަނޑުމެންނަށް ގޮތެއް ވާހެން. އަބަދު ސިޔާދަތް ބަލަހައްޓާގެން. އެ އަންހެން މީހާ ކުރާނެ. ތިމަންނަ ތިޔައީ ތި ފޯނުގެ ސްކްރީން ނަމަ ހާދަހާ ރަނގަޅޭ. ތިވަރަށް ވާހަކަ ތިމަންނަ ބަލާނަމަ. ތިމަންނަ ހިތަށް އަރޭ، ތި ފޯނުގެ ސްކްރީން އެއީ ތިމަންނަ ނަމައޭ. އަބަދު ބަލަހައްޓައި. އެއީ އަންހެނުންނަށް ވާހަކަ ދައްކާ ސޭނަ ފޯނަށް ބަލަން ވާހަކަ. އެއީ މީހުންނަށް ސަމާލުކަން ނުދޭ ކަމުގެ އަލާމާތެއް. އެ ކުރިމަތީގަ އިންނަ މީހާޔަށް އެއްވެސް ރެސްޕެކްޓެއް ނުކުރާ ކަމުގެ އަލާމާތެއް އެއީ. އެހެން ދިމަދިމަ ބަލަހައްޓައިގެން ތިބުމަކީ. އެހެން ލޮބުވެތި އިސްތިރި އަޚުން، އަޅުގަނޑުމެން ވާންޖެހޭ ދުނިޔޭގެ މި ތަފާތު ކުރިމަތިވާ ހާލަތްތަކުގަ ﷲ އަށް ކިޔަމަންތެރި ތަޤްވާވެރިވެ ދީންވެރި ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ޙަޔާތް ވޭތުކުރާ ބައެއްކަމަށް. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.